สวัสดีค่ะสวัสดีค่ะเสียงดังฟังชัดเสียงดังฟังชัดสวัสดีค่ะสวัสดีค่ะปิดประตูด้วยค่ะปิดโตปิดประตูให้หมามีด้วยจ้าเสียงดังฝั่งชัดเนี่ยแต่ออกเคลียร์ทั้งไงนี้คือเมเรียนบอกยืงคือประตูครัวตูระพักหมอกคลายเจียแคลงสมบัติของพวกយើងមេរៀនណាអ្នកទាំងអស់គ្នាថ្ងៃនេះរចនាមកគឺមកល្អគឺមកឲ្យមេរៀនអ្នកទាំងអស់គ្នាឲ្យអ្នកទាំងអស់គ្នាចេះរស់ស៊ីអឺឲ្យអ្នកទាំងអស់គ្នាចេះរស់ចេះនិយាយរស់ចេះមានក្តីសុខណោះឲ្យអ្នកទាំងអស់គ្នាសុខចិត្តហើយថ្ងៃនេះគឺប្រអប់ collagen របស់យើងនេះរៀបរយណាអ្នកទាំងអស់គ្នាណាហើយហឺហាមែនតើណាគឺដកចេញមកអញ្ចេះតែអានេះគឺនៅខាងក្នុងហ្នឹងមកនិយាយដាក់ខ្ញុំផឹកទេគឺវាអត់ទាន់រៀបចំរៀបរយទេគ្រាន់តែជាតួយ៉ាងណោះតែវាផលិតអីតែកំពុងវិចខ្ចប់គេវិចម្ដង2000ប្រអប់អានេះគ្រាន់តែជាគំរូដែលយកមកឲ្យខ្ញុំផឹកទេតែប្រអប់វាអញ្ចឹងដកអញ្ចឹងឯងបិទចូលមកវិញជីណាអឺឃើញអត់អាឃើញអត់អញ្ចឹងណាឃើញអត់ហើយក៏បិទចូលវិញមកហើយហឺហាមែនតើណាមើលណាគឺអ្នកណាចង់ខ្លាចជាស្រីស្អាតស្អាតតាំងពីក្បាលតាំងពីទៅសៃសក់រហូតដល់កញ្ចក់ជើងផឹកម៉ាការ៉ាខូឡាជែនទាំងអស់គ្នាណាកំពុងចិត្តទៅដល់ប្រទេសកម្ពុជាហើយហើយអ្វីដែលសំខាន់มันបានត្រឹមតែផឹកប៉ុណ្្នឹងឯងมันបានត្រឹមតែស្អាតប៉ុណ្្នឹងទេมันគ្រប់ទៀតម៉ាការ៉ាខូឡាជែននឹងឲ្យមិត្តទាំងអស់គ្នាមានសតិបញ្ញាអាយឌីល្អល្អគឺឲ្យជីវិតដល់ប្រសើរឲ្យមិត្តទាំងអស់គ្នាគឺការចេះទុកដាក់លុយមេរៀន17អាចកំបាំងសាងសណ្ដានសេដ្ឋីណាអ្នកទាំងអស់គ្នារៀនតាំងពីភាសារាងកាយរបស់សេដ្ឋីភាសានិយាយរបស់សេដ្ឋីការទុកដាក់លុយរបស់សេដ្ឋីគ្រប់បែបគ្រប់យ៉ាងទាំងអស់អ្នកណាចូលរៀនរួចបើយល់ថាមេរៀននឹងល្អប្រាប់មិត្តយើងបន្តឲ្យគាត់ចេះដូចយើងដែរដៃឆក់ដៃអ្នកទាំងអស់គ្នាគុំកំណាញ់ក្នុងការសិក្សាណាចែកគ្នាចែករំលែកគ្នាណាអញ្ចឹងអ្នកទាំងអស់គ្នាអ្នកណាចង់យ៉ាងម៉េចចង់ស្អាតចង់យ៉ាងម៉េចមុនជាប់ខ្ទេចខ្ទីមកជីវិតរស់នៅជាមួយមុខអលួយអ្នកទាំងអស់គ្នាណែម៉ាការ៉ាខូឡាជែនជាមួយវិមានរចនាអូខេមែនតើឥឡូវប្រើអានេះគឺទឹកអាកអានេះគឺនេះអានេះគឺគេហៅខាឈឿហ្នឹងគឺមកនិយាយផ្ញើមកឲ្យខ្ញុំណាគឺគេហៅទឹករ៉ែដែលយើងត្រៀមផលិតណាទឹករ៉ែបំរុងភីវណាហ្នឹងគេឈិតអ្នកឈិតតួយើងអញ្ចឹងឈិតតួយើងឈិតបាញ់មុខយើងបាញ់ណាហ្នឹងបាញ់ដើម្បីអីដើម្បីបំរុងមុខយើងហើយដើម្បីកុំឲ្យយើងឆ្លងមេរោគទៀតមេរោគអីក៏ដោយការពារមេរោគទៀតអានេះគឺរោងចក្រយើងផលិតផ្ទាល់តែម្ដងអ្នកទាំងអស់គ្នាហើយនៅពេលដែលប្តីយើងចេញគាត់ទៅទិញម្ហូបឲ្យយើងញ៉ាំពេលទៅគាត់ត្រឡប់មកវិញយើងបារម្ភរឿងមេរោគកូវីដយើងយកវាឈិតវាឈិតខ្លួនប្តីហ្មងឈិតមុខប្តីហើយចាំថើបប្តីណាខ្លាចឆ្លងកូវីដអូខេទេខាអឺអញ្ចឹងរោងចក្រយើងផលិតអូមិនខ្វះសម្រាប់ការផលិតអ្នកទាំងអស់គ្នាហើយទំនិញមានតែមួយគ្មានពីរដឹងអត់មិនអាចកូពីដឹងអត់ដោយសារអី brand វិមានរចនាគឺជា brand name ដែលមានរោងចក្រខ្លួនឯងពិតប្រាកដហើយមានបញ្ជីការអយហេតុអីចាំបាច់មានបញ្ជីការអយមានបញ្ជីការអយមួយម៉ាត់គឺគេទទួលស្គាល់គុណភាពពិតប្រាកដណាมันអាចជារបស់ប៉មអញ្ចឹង brand ណាក៏ដោយបើមានអយអ្នកទាំងអស់គ្នាប្រើទៅណាมันចាំបាច់របស់រចនាទេបើរបស់ brand ផ្សេងផ្សេងមិត្តយើងលក់មានអយអ្នកទាំងអស់គ្នាប្រើដោយទំនុកចិត្តបំផុតតែម្ដងដោយសារអីខ្ញុំចេញមករោស៊ីគឺខ្ញុំមិនមែនរស់ម្នាក់ឯងមិនមែនរោស៊ីម្នាក់ឯងមិនមែនមកអួតថារបស់ខ្ញុំល្អម្នាក់ឯងទេរបស់មិត្តខ្ញុំកំពុងលក់ក៏ល្អដូចខ្ញុំដែរបើសិនជាគាត់មានបញ្ជីការត្រឹមត្រូវ
กดปรากฏจีหล่อโดยขยมเนาะจังไปเคยมัดยังลุยยังก็จดไลน์ไอ้มัดนะทั้งไงนี่ยังเรียนต่างออกนี่ในต่างออกนี่ทั้งไงนี่ยังเรียนต่างออกนี่ยังพักคอลลาเจนต่างออกนี่อาทก็ไม่สามใบเมื่อเมื่อสามใบการก้นปีเนี่ยเมื่อไรโอ้ยโอ้นเธอใส่ไม่กูสานมาเลยโอ้นเอ้ยโอ้นให้ไม่กูปกปนไอ้เราก็สานสานสานอย่างนี้ขย้อนในต่างออกนี่ให้ยายปีเบบีแจ่เนี่ยนะมุกสงวนเนี่ยนะจวงโอ้ยมนบ้องให้ขยมมนใส่มนมนเป๊ะอย่างมนใส่นี่ยมกระดือเวดอนนะมนใส่นี่ยมกระดือเวครั้งอ่ะบ้องมาชีวิตยมเมตามนใส่นะคือมนใส่มนดอเลยบ้องกัดหมิดได้จังโจวิเมราชนามาเลยการมนใส่เลยรวมมนเธอขนามวยอัดเมียนะเนี่ยมือหมกมืออัดเมียนมนส่งใบหมักกรอบนั่นแหละแต่สบายเหมือนดูเยอะเนาะวิ่งมาตุ๊กตุ๊กโดยกูเร่อะไรทอดเรื่องเอ้อ้าวทำไมสีเก่งทำไมเป็นสีแบบนี้อ้าวพี่ยูส่งอะไรมาเนี่ยไอตัวเทเก่งแล้วไหนๆก็สปูนไปฝากให้หน่อยมากระดาษคอลลาเจนของฉันเป็นแบบนี้ยังไงบ้างไม่ใช่เนี่ยต้องออกนี่มายายปัญญาตักโปเนี่ยขยมพักตำปัดตำปัดมากระดาบเยอะเหม็นตักโปนังไอโปนี่นะแต่นี่คือกดพญายมพักก่อผัวยังมีรู้เชียดอันนี้ผลิตมาปีพลายกระดาษเมซาสกัดวิแป้งใบจูขยอดตัวเป้แป้งใบจูอ่ะเป้บินจังอ่ะขยอดวิมีเอ้ยเอ้ยเอ้ยวิแป้งใบจูเอ้ยอุ้ยหอมจังยายจุ๋มจะร้อนรู้จีดแล้วปัตตานิยมัดโยรู้จีดนั่งไงยมโยรู้จีดพลายแป้งสวัสดีค่ะบองสวัสดีค่ะแตงออกนี่สุสดายมาลาสุสดายบองอเมริกสุสดายบองสโรสวัสดีค่ะอ่ะแล้วโอนพักสั้นโดยซาไอคอลลาเจนนี่คือจีคอลลาเจนปัตตาจัดบ้านไอบองอเมนปอไปอันนี้คือนี่ให้นะมีนปอไปคอลลาเจนให้เนี่ยนะจองโจเรียนในทั้งไงนี้เนี่ยนะจองโจเรียนในทั้งไงนี้คือดมไหลปรำปีร้อยดอลลาร์ไงตีมวยขายบวนเมเรียนดับปรำปีอากับบางซางสนาเศรษฐีล้างมาป้อนดอลลาร์ฟรีคอลลาเจนเอาไว้มาไพ่ปอนะเมเรียนบอกยืงล้างมาป้อนดอลลาร์ฟรีคอลลาเจนมาไพ่ปอเอาย้ำนะเนี่ยต่อคนนี้จังเนี่ยนะจองโจเรียนเป็นยับรูรอนล้างโจเรียนแต่ออกคนนี้เมรีนดอกปิเซเอาเนี่ยต้องคิดตกดั่งลอยเอาเนี่ยต้องคิดเหมือนเจ๊ควาลอยชายเต้เต้เอาเนี่ยต้องคิดมีอนาคตกิ้งบอกพี่อยู่นะอยากเขาเลื่อมเป็นซีแบบนี้ไม่ได้นะบอกไปแล้วเขาตอบยังไงบ้างอันนี้คือโยตัวเทเติมออยซ้ายนะเนี่ยต้องคิดเหมือนจังเคยเนี้ยคือปอบนั่งวีปอบบอกคอลลาเจนยืดง่ายคนตายคือเนี่ยนักน้องนั่งวิ่งเหมือนแมนดิเจียมรูปผมมุนบ่ยืงเตะบ่ยืงโป๊บเตะเมย์นะไต่เวียตอนไวไอแตงอ้อขยอดจังรงจะยืงเมียนกรุบหมดกรุบมาแตงอ้อบนแต่ผลลัพธ์ดักเซ็ตเตะเตะมาโดนอันหยาบบันนะในตอนนี้คือยังวัดผลลัพธ์เอาเนี่ยนาเตะโดยสายเนี่ยนาจองผักคอลลาเจนกรุบเตะตุ้งเตียงบีพบลบเต็งแต่มากระราคอลลาเจนแต่ผักเตะอันนั้นจังคือปุ๋ยยืงอัดผลลัพธ์เอาเนี่ยเซนเตะผลลัพธ์เอาไอแต่วิมีราชนามวยกดอันนี้อันนี้คือกดดันยมสาเตะมาเย่กดจังดังเหมือนสาเตะเหมือนได้แต่ยมอัดเป็นจัดรูจีนังให้รถแต่มันเป็นจัดโปแบบหนึ่งนะปลุกไอ้ยมอัดเถื่อกาโปนังไงคือโปฮอกเขาห้องซอยบาดหายให้เคยยอดชงไอ้ไปแต่ยมอัดย้ำไม่ย้ำอันติ่งเหมือนยอดยัยร่วมยมอัดโปนั่งยมย้ำโจนงปุ้ยยมอัดบานเลยโดยสาไอ้คือวิเคราะห์ห้องซอยยมอัดพักไอ้เอาไว้ได้บ่มพลายยมอัดพักไอ้เนี่ยต่อเนี่ยอากินโยตะตกแบบเองจังเนี่ยต้องออกเนี่ยแล้วเนี่ยต้องออกเนี่ยจะเซท่าโอเคมวยม้าวยังก็โจเรียนเนาะผมเอาคาดไปเรียยู่นั่งไงผมเอาคาดไปเรียยู่นั่งไงไงนี่เหม็นม้าวเจม้าวไปเจ้าเนี่ยนาเต้นะก้มจะล้อมอ่ะไงนี่ก้มจะล้อมอ่ะเราจะน้ามอลอ้อนะมอลอ้อลอ้อเนาะมอเรียนเออมอคลาจิครูมึงเรียนเออไงนี่นั่งไงเหม็นเมาอักร่อยนะมอลอ้อทำหน้าอย่างนี้ออกสื่อเ
ยายรวมเมนกรุบหมดกรุบมาแต่งอ๋อนั่นเนี่ยแต่งอ๋อคนนี้ให้เนี่ยเนี่ยน้ำมุกจอมเนี่ยน้ำมุกหลังติดอ๋อลิงมองอ๋อบารอมจีมวยวิเนราชนาเนี่ยน้ำมุกก็หอมก็หอมให้สตางค์เรียบไอ้กรมเงยเราได้ประตักรรมประตักเองไงโยเบบีเจเบบีเจปุยเยิ้งเมนกรุบหมดกรุบมาเมนแต่มวยขมิ้นปีมันไอ้รองจะน้ำผ่อนหลุดโดยบ้านดังอ๋อโยเล่เนี่ยแต่งอ๋อคนนี้ปลุกไอ้ปลุกเยิ้งเมนรองจะจังเนี่ยน้ำก็มันไอ้ผ่อนหลุดโดยบ้านได้หัวไว้ได้สำคัญนะคือบัญชีกาออยนั้นคือเราแต่งเมียนครบจำนวนครบฉบับแต่งออโดยสายแบรนด์เนมได้เปิดประกอบคือเราแต่งเมียนบัญชีกาออยคือจีกาตัวสกอลคนเพียบปีกระทรวงสุขภาพบาร์ประจำประเทศได้ผลิตบ่าวีใต้บ้านตุ่มนิ่งยังเอาเมียนบัญชีกาออยเต้ตุ่มนิ่งนั้นวีคือจีตุ่มนิ่งป้อมคือจีตุ่มนิ่งได้ขมียนคนเพียบนะโดยยังโยบได้ยังแต่ยังเอาเมียนโอตาสีเวิร์ลยังยังนั้นน้องแต่จีgirlfriend รบกวนประเดตัวยังการโกนเกมันการแล้วสำคัญยังอตอนมีเอาตาสีวอลไวตราป๊อปบ่อยยังไวตราปุ๊บอันนั้นไอ้ยังมาจ่าบอกเก๋นะอันนั้นวิ่งจังอันนั้นวิ่งจังนั่งไอ้ติดเทียังอาเจนใบโปบองวิมีนใบโปตินะวิมีนนั่นเนี่ยอันนี้โปวีอันนี้วิมีนใบโปสำหรับช่วยมาเซตไว้คือหมกสะอาดแต่มาดองให้เมนฟอร์มเรียงหมกเตี้ยแต่อันนี้ฟอร์มลังนาเนี่ยเนี่ยมายายพญาหมอยขยมเทอะยายรวมแบรนด์เนมต่างอ๋อสัญญมเทเติมมุนเกต่างอ๋ออันนี้ตึกอนามัยแอลกอฮอล์แอลกอเจลแอลกอฮอล์เลียงใดอันนี้เนี่ยเนี่ยนะเกไอไอมุนตุ้ยตุ้ยเกมกามเนี่ยใหญ่เป็นมุกมุกเมาส์รออัพเบบี้เจลอันนี้นะสระใสเมียบ่อยเยอะอ่ะอุ้ยชื่อเราหน้าเป็นอย่างอ๋อเนี่ยจะเลิกให้เนี่ยนะจ้องโจชมูมีโปรโมชั่นขมิ้นตีบ่มพดโปรโมชั่นขมิ้นได้นกำหนดรบบวิมีรัชนาจีเรียงรหดออกการเวลีแต่มาดองนะเนี่ยออกนี้ให้สำคัญมวยเตี้ยคือรองจากบ่อยเยิ้งตัวเฟอร์แบรนด์เนมเตี้ยเนี่ยนะโจชมูคลายจีมาสาขาโต้ทมรบบวิมีรัชนาขมิ้นสุดคลายจีมาจากแบรนด์เนมอย่างปิดประกาศมีอันยับบันกันในขนมใดอย่างปิดประกาศแต่มาดองนะเนี่ยตอนนี้จังโจชมุกคอมเพล็กซ์วิมีรจนาคือจีเอาการการเงินปิดปรากฏเอาเงินมาตั้งออกคณีหายมือเตี้ยแล้วยังเห็นไว้โอเคยังเรียนเบบี้เจลโปนนังสะอาดอ๋อนี่ตาเบบี้เจลโปนนังอ้อนคือเมียนโปไตเมย์เตี้ยแล้วกันแต่สะอาดให้บองเลียบอ่ะแต่เจาะสรุนนะแกหาเจลประเภทเจลเลียบหมกนะประเภทจีเจลตุกเลียบหมกจังเนี่ยตั้งออกคณีอันเลยนั้นขยมอันใหญ่แผลบในต่างออกคณีบานทาสมัยกาแล้วคือกี่หาวทาสมัยกาครัวตูระพักคือยังโจเมเรียนเยอะเนาะครัวตูระพักคือครัวตูระพักนั้นกี่หาวทาครัวตูระพักตูแต่ปีพบโลกใต้มาดองสมัยกาโควิดนาโควิดนานั้นคือจีเมโรคได้กวยคลายเหม็นแต่นั้นในต่างออกคณีคืออัศมตรูก็นะจังยิงเนน่าเนน่าก็กินเนื้อแต่ได้เมนอตเนน้าเนน้าก็เหมือนอาจิงตือน้าบานได้จังเอาไว้ได้สำคัญยังปดโดเมเรียนยังไงนี้คือยังปดโดครัวตูระพักเมาคลายจีแคลงสมบัติรบบปุยยังครบครบขณีนะเมื่อต่างออกขณีเราแต่คลาหานต่างออกขณีเจนเมาทเวอร์ดำใบคลุนไอต่างออกขณีดังอตกลมเกิบแต่เนื้อเตะสัวทาใบยังเกิบเนื้อเตะอดไปยาวตาเยิ้งอาจมีมุกกระดกบอเยิ้งอาจโยเอโยมันจำชีวิตบอเยิ้งบาสันจีเยิ้งนั่งแหละบาสันจีเยิ้งมีลอยยามกรบกรอนอัดไปอย่างหาบนใต้เนี่ยคละกือกอกรบบ่าเมนอนจังเยิ้งกอดเต้าโดพลิกชีวิตของเราโดชีวิตบอเยิ้งกือเนาเอากะครัวตูระพักนั่งไงได้เยิ้งกัวกอบใบโดเวอไอ้บานนะจับครูนายอยู่ตอนนะจังในแต่งออกเนี้ยจับครูนายอ่อยตอนเพื่ออย่างไม่กระดอยอ่อยครัวตูระพักนั่งวิคลายจีแคลงสมบัติบ่อยยืนตีมวยไอเหล่านี้นอประเทศไทยหางมาซาเก็บบดหายนะหางมาซานอประเทศยายรุ่มตูแต่มีพบโลกเก็บบดร้อยสอบกระไรนาตีตังแต่เกมเมมหนึ่งชราชราอันคลับกมซานกระไรนากระดอยส่งไปแต่หางรีสตอร์ร้องก็เก็บบดได้ไอโอเดอร์บานนะปนท้ายยืมมันไอตึงกุยยำบานให้เก็บบัดแต่งออกกรุ๊ปเนี่ยจังรอยแยกกาสามสิบทั้งไงนี่รอยแยกเปย์วิลีได้เก็บบัดนั้นรอยแยกเปย์สามสิบไงแกเอาเยอะเนยแต่ขนมแต่ให้นะจังกี่หาวครูตูดเพิกได้ปีพบโลกมันได้จูบกันหลอกมา
จังเนี่ยแต่งออกเนียมใบบรองจังตีบซาได้เอาเนี่ยแต่งออกเนี่ยรู้โดยชีวิตเนี่ยแต่งออกเนี่ยกู้ตีบซาออนไลน์นะเนี่ยแต่งออกเนี่ยน่าแต่เตะแต่งครัวซาโดยไรจะนานจังเมาไฮไลน์เมื่อวิกาสไอดังอ่ะอันนั้นวินจังโน่จังกินกันไงโอเคจังเนี่ยแต่งออกเนี่ยอุตีหอโดยหางมาซาเมกอินบอกมาบองเอ้ยขยมบางหางมาซาอ่ะเราหางเกบเกเห็นตัวมาซาแต่เกคลาดฉลองนะจังกูยมเธอไม่จะบองเปคลาดจะนับยมเคยจะนับปรึกษาเอาบ้านยมก็จังเอาจะนับปรึกษาให้จะนับมีเถื่อกาเนี่ยอมราไอเต้นขนมเตะไอเต้หมอกบอสมอาเตะบานออดยังจังนะยมนั่งกูมีนห้าเนี่ยอมราขนมเตะจังยมก้อนใหญ่หมุนก้อนปรึกษาไอก้อนถ้าบองไอ้เหล่านี้ไปได้ครูตูระพักได้ยังจูปเตียนจังแมนปนใต้ยังก็ไอ้โดครูตูระพักนั่งหมาอ้อยคลาจีสมบัติบอยยังบานด้วยคืนจังยังปัดแต่ยังจิ้มกัดจิ้มจะหางมาสามมากลายเนี่ยตอนนี้จังเราไปเก็บบัดเต้าคือกัดเต้ากาชมไหนครุบใบครุบยางถึงอ๋อคือดูปลาใจแต่มาโดนเนี่ยเลยนะมีหางแล้วปลาใจเฉลยสายคือครูตูระพักนั่งวิโจรมาจังยังพลัดประตูคือเนี่ยตอนนี้เราบางเพจมวยจีบบันตอนนะงั้นบางเพจมวยจีบบันตอนเนี่ยนะได้บันตอนมีห้างหรือออนไลน์คลาสปล่อยยับปล่อยยับปล่อยยับนะงั้นบางเพจมวยบางเฟซบุ๊กมวยด่าหางมาซาบอกครูนไอ้นะงั้นด่าหางมาซาเอาครูนไอ้นะบองคอลลาเจนกระจับขนมเมียนออนเมียนรูปเวทแต่ปัตย์อันนี้มายิ่งพยายามบองสายอันนู้นตอนเรียบร้อยจังเนี่ยแต่งออกนี่ดอกเปย์จังยงก็แผลกอดหาบางเพย์มวยนะเนี่ยแต่งออกนี่จังพลับไปดูชีวิตตรงมีนเพย์มวยหนึ่งเลยออนไลน์นะเพย์มวยตัวมาเฟซบุ๊กมวยตัวมาโปรไฟล์แบบเยอะนั่นแหละเราโยรูปเยอะอ่ะมวยนะอาร์ตฮือฮาบมพดโยตัดดำใบจีก้าจืดเจี๊ยอ๋อมันจืดเจี๊ยเลยเยอะหายอ่ะรูปเพียบประตอไปตอมในขังกราวนั่นคือยังถึงด่ารูปยืงบ่มีประเดี๋ยวประเดี๋ยวมาบ่มีโกนก็ด่าโกนมาหมกกระบอกบ่ยืงมายังลุ้ยปรับมัดอ้อยอ้อลมอัดหนูเลื่อนนั่งแต่งอ้อดำใบจีกาปัดอ้อยมัดยืงเคยให้เตะตองเลยหมาเนี่ยนะเจ๊มาขยมสาขาเนี่ยน้ำมาขยมบางทางนี่เลยตัวซับจองเตะตองไงด่ามาหายรูปเพียบเฟอร์อ้อยฮือฮาบ่มพอดสมาร์หนึ่งป้ายสมาร์หนึ่งพระหางรูปบ่ยืงนะเลยตัวซับเกออินบอกปุ๊บเนี่ยมันเนื้อเนี่ยต้องเคยเถื่อยู่ทลอบมาซาอยู่ละจังแต่งเกแต่งขยมทลอบดาวซับพิงทลอบสีบายห้างทลอบฮือห้าทลอบสบายหายอ้อยเมาแต่เนื้อขนมเต้ตรอมวิเหมือนบานเต้ประกอบจับตูดซับอินบอกเตเต้าโอ้ขยมจังมามาซาแน่เจนเจเธอกระจอกแน่เจหาวเจียงหมดเต้นั่นปลุกมันเนื้อหนึ่งโดพละเรื่อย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 นะจังหนูเป็ดไอเนี่ยต่างออกนี่โจตัวมาซาดักกาดมาเนี่ยนะมาซามาเมาหมานมาเมาหมานดอลเตะหมานหมานเนี่ยขยันอันนั้นไอบ่าเนี่ยต่างออกนี่จังงอบงอบไอเหล่านี่บ่าจังรั้วเต่าปะตอตะเตียดนะเนี่ยนะจังรั้วดาวเต่ามุกปะตอเตียดตาบ่าเนี่ยนะจังงอบบ่าเนี่ยนะจังงอบงอบจีมวยโคโรนะก็งอบเต่ากลายนั่งโดยสายปลุกเมรุกมวยนั่งคือเราแต่เราเตะให้อาจมีได้เช่นแต่หน้าบ้านเนี่ยบ่ายยังจังบ่ายยังชกได้ยังท่าแล้วจับไอ้ชีวิตยังวิจับเตรมนั่งจับได้สามเมโรโกโรนานั่งไงจังเนี่ยต้องนี่ก็จับไปแต่สำหรับเนี่ยได้เกมมันจะจังเกมหนึ่งได้ประตูถึงหมดตัวติดดังนั้นยังพลัดประตูครูตูระเพิกเอาคลายจีเคลียสมบัติบ่ายยังอัดจะจังดังนั้นแต่เราแต่เช่นมาเธอแต่เราคนนี้แล้วยังยิ่งหึงมุกระบบมาซานจังเออโดยขยมเตะเอามาซาเมามาซาไปได้ขยมเอาขยมมาเมาหมาเนี่ยมาเมาไงพายดูแลนะเตะปีเนี่ยมาสายสับดูแลขนมไงแค่นี้แต่ก็มามาซาแต่ปีมาตามเหมือนไงแต่มาเมาไว้ปัจจัยก็หาคนเจ้ามาปีเนี่ยเมาขยมดักคนเจ้าเมาเกาะเกาะไงเมาไงตีหมานเมาหมานไปโจมาดอมมาทวีเตะคือเครื่องมาซาไอแต่งอ๋อนั่นไงคือกอดโยอากอฮอเนี่ยวิชิตเมาเนี่ยชิดจังเมาดำใบไอก้อนใหญ่คือกาเปียเมรุทาลูกใส่ขยมนั่งก่อนเนี่ยมุ่นหนึ่งมาซาหนึ่งเลียบจับได้จับเจิงเกมาซานั่นแหละชิดอืม
ลูกใส่ขยมก็บารอมไปสวัสดิ์ตะเพียบลูกใส่ได้ปลุกไอเมโรโกรนานจังขยมจังบัดเราชิดถึงอ้อสมอัดกำจัดเมโรเตียงอ้อไตมัดดองกลายนังเต้ากับมาซาให้โยนเลยตัวเต้ากบบะไปแก่ฮาวท้ายช่างกับเปาช่างกับเปานั่นคือเจียงเธอดมนาดังอ้อกลายนังกบชกเนี่ยแต่ออกนี่ดังอ้อเอ๊ะดับบุญทั้งไงนังบ้องยมจังใหญ่ทำเมโรโกรนานั่นคือกะตัวดับบุญทั้งไงคือขอดครัวในเตะดับบุญทั้งไงไตไอเล่ารถทำผิดบาลเนาประเทศไทยขยมนั่นขยมเนาประเทศไทยคือเกสนาส้มเอาไปเจียจนแต่งอ้อเบาเหมือนจำใบเอาในเตะสามสิบไงนังเอาในเตะจังใหญ่จังบ้องนะดับโอ้หน่อยตะวันจังเมรุกนั่งเกอเอายื่นบัตรสินจียื่นฉลองยื่นเอายื่นในเตะเขาดับบุญไงคนตายไอ้เล่าเกปกาเอายื่นเนื้อหรือเย็บไปสามสิบไงก็เอายื่นตัวนายจังใหญ่จังบ้าจำใบนั่งจำเต้าบ้ามันจำใบเต็มใบเต้าเลยเออจังเต้าให้ทอมดาเนี่ยคลาทรวบเธอกระเจาะเนาะจังก็กระจองเธอกระจองไม่เนาะจังโยห้างเธอกระเจาะครุ่นไอ้หลังมาออนไลน์เอาเลื่อนบ่มพอดนะงอด่ามาไอ้กระซ่าไอ้คลาเธอกระเจาะ before after ไอ้เตียงอ้อกระเจาะสะอาดอย่างน่ะด่าโจขนมไอ้กระซ่าเพจอ้อยอ้อเธอไอ้สะอาดด่าหนึ่งขนมหนึ่งเธอกระเจาะหายลวดชดเธอกระเจาะกระไตรกัดกระเจาะย้อมกัดไอ้ลูกเสร็จทั้งไงนี่คือลูกเสร็จติงเวียเตอร์ดำไปกัดตำเนี่ยไอ้มองอันนั้นจังนะอันนั้นจังยังลวดเตี้ยเห็นไหมนกเป็ดได้ยังกันหมดดอกเตี้ยเธอกระเจาะชีดแอลกอฮอล์นั่งชีดตึงอ้อชีตึงอ๋อชีตึงอ๋อดำใบไอ้ดำใบสูวัดตะเพียบตึงอ๋อขี้แตงกวัดแตงเยิ้งขวานไอ้กวัดจ่อปีเลอร์ลานมาปุ๊บชีชีตะหาจับได้โจแต่เยิ้งเยิ้งก็กาปีกวัดก็กาปีกอะไรยังไม่นัดเป๊ะมาตั้งเธอตั้งเออเธอตั้งเอออันนั้นจังอ่ะจังอ่ะเจียงกระเจาะเออไปตาลูกใส่อย่าเลยนั่งขยมเมียนมาเซตนี่ตาลูกใส่โอเคเต้ลูกใส่ติ้งก็บ้านเออติ้งเนาะบ่ทำเหมือนติ้งเต้ขยมก็ชีแอลกอฮอล์นี่ชิดเต้าดำใบเทอร์เอาเออจังมันมาเกาะมาเออมาเธอเตะดอดอันเนี่ยได้เกย์ทรวดเธอวีหรือม้อจังแต่เธอเตะดังอ๊อดหรือม้อหรือเบียธากระเจาะกระเจี๊ยกรั้งตกควายคนไอ้เหม่งเกิดจังงั้นในดอกนี้ไปคลาคยมนั่งใหญ่วีมันเซอร์ชิบ้าวีมีอาสรุคลาให้นะในดอกนี้ก็โซรีจังวีเมียกระเจี๊ยกรั้งนั่งเคยยังกดควายคนไอ้เหม่งบ้านเตะเธอแต่เจียงเกย์จุ่มเนื้อเนี่ยแต่เกย์บ้านจังอ่ะเนี่ยนะเกย์ตรอมบ้านกับตรอมมาเนี่ยนะตรอมบ้านเตะกับเกย์ฮาวเจียงมาเธอจังยืนจีเจียงเปะมาหายชิดแอลกอฮอล์หายแต่เธอเลยตัวซับอินบอกปุ๊บต่อปั๊บมันทานเนี่ยกระปงลวงกอมันทานเนี่ยกระปงลวกเอาไว้ถึงอ๋อจังมาออนไลน์เตียงอ๋อเนี่ยหนังรั่วถึงอ๋อคืนสวัสดีค่ะบองสไลสวัสดีค่ะบองนั่งไงเนี่ยถึงอ๋อคืนให้ได้งอนตัวเปย์เต้ายังยิ่งหึงเจียงผัดหมกมาดองทอมมาด้าเนี่ยคลาโอ้ยจองผัดหมกจองอย่างถ้ามันเต้านากระดอยเป็นตาเนี่ยคลาก็จองผัดหมกเนาะก่อนมีกรรมวิธีไอ้คู่กับนัดก่อนไงคู่กับนัดขยมตังหมูหลายโควิดนั่งเวียมาใหญ่ๆขยมจังยมเต้าแต่หาวเจียงมาผัดหมกได้ขยมไม่ไอ้ไงคู่กับนัดขยมตังหมูหลายก็รอดตุบไปขยมเหมือนบ้านได้แต่น้ำเหมือนบ้านจบเลี้ยงมัดแพะก็ขยมเต้าสะอาดทั้งไงนี่โดยคะแนนเนี่ยข้าก็กดมีนจัดจังนะจังกดเตะหาวเยอะไงเยอะมีนเพจไม่นอดยังผัดมกยังผัดไม่ before after ยังไม่ประจุนโจลอ๋อรูปเรียงยังอย่างไม่รูปน่าสะอาดจึงเกยบมพดได้จีรบบ่อยืง perfect จึงเกยบมพดเรือรูปยืงโยมมาดับ profile บ่อยืงนะให้เบกร้อนบ่อยืงคือกะหาวนาปกนั่งคืออรูปเบกร้อนนกของเพยยืงวิมีรูปวงมูลมวยอันนั้นกะหาว profile อับเบกร้อนวิมุติเยืงเชียงไอยังดับปรับมดยังมาเลยตัวสับตามดับเตเตเหมือนยังดับมาอ๋อมาให้ไอกะซา before after ยังไม่ดับอ๋อเปย์ติดดอลป้องผัดหมกนะกินยิบยิบอนุให้ชาน้อยแปงแปงอะไรน้ำครับแปงนู่นน่ะมีอยู่ข้างในแปงอ่ะคืออะไรผ้าไปมาเอามาแบบนี้แน่แบบนี้เนี่ยเดี๋ยวเอาเคลียร์เปย์ตัดดอลกระเตะโจเตะบ้องอะไรนั่งคู่กับไหนขยมมาบ้องไงบอกไอ้เต้ามาพันมกเอาขี้มันสะอาดบอกพอดมันบ้านแต่กัดนมเนี่ยไอ้ก็ขี้มันอ้อจะได้เนี่ยคลาสแค่เนี้ยมันนึกวิ่งก็จ้องชายเลยเนาะยืนก็จ้องโรซี่เนาะไปจ้องวิจูนวิจวบเคลียร์มาเอาแต่ไปจะตื่นผัดมุ่นหนึ่งผัดมกชิดอะชิดแค่เนี้ยชิดอะชิดใดเลียงใดเลียงไอ้ดักแอลกอฮอล์เลียงใดจุดโอ้โหขวัญแต่เคยอ่านน้ำไม่บ่อยยืนนั่งก้มมัดยืนจวบจัดหมวยยืนได้ปลุกเชียงยืน
cứ chỉ chuyện phô pin đôi ảnh hạ mày nè ngon chẳng ai này tỏ kia bật sân ai của họ này chít chít bay cho ngay đi anh anh chân khoản ở đây khiêm chô tên của khiêm chít đấy ná ôi bán đây khách ngọt khăn nè bộ đồ ấy chỉ bật vì miền đầm lấy ná ruột một ngày nó bị đồng phơ bị sử bái chất ná ruột rồi cái đây sốc nè ngon anh chân này tỏ kia luôn có cái đầu gì ngon sầm mây lâu cái miền á cái chân ta khéo ấy thử ấy bật hàng luôn có bật hàng rồi lơ tí xa online đặt profile rụp khuôn ai ở xa tọp mau đặt bê cái rau nâng rụp co có tặng bao thọt mà đặt vụp món á lấy tôi xa này nó trong tình có nhà đón mọt thuyết tè đặt chân mà inbox pop tọp bụp mật đó cái này bóng nhóm dông con phê cái lô bóng nhóm dông con mà bao ok nhà tạm đàn bụp bụp bẹp mà trên tập nhà họ mình hot nữa mình về thì anh tí đã vô lời mà còn về lôi ở dưỡng tạm viên dưỡng của nhà ở quạt tao cũng ở bảo kê đâu vì về tình đi này nâng tao bảo kê cái chê dưới ngay à nâng vì tập phần năng tê chẳng nè tặng ốc nha công ó sòng khẩm là ngó chỉ vật ở rúa rúa sòng khẩm trâu bật đồ của rúa tu rập hật màu khlai chia sòng bạch rộ bỏ dưỡng ở bán nấu bế vì liền này ná hai nè tặng ốc nha rồi con này tặng ốc nè cô rồi ná tao đây nó tế hai áp dạo cháy lỡ năng về tình yêu mình ấy xì đây cất dân mệt anh ạ bà dưỡng miên mục rục bò chùm niên nấu tí xa online chùm nuôi mùi bật bật còn dưỡng ọt ngọp ấy đó ngón cứ xử máy ca lỡ ní cứ kê rô xì online tặng ốc nè nè tặng ốc nè mình á chăm ngay ngọp bán mẹ nọt ọ bán này dưỡng miên chỉ vượt đọt đằng hàm dưỡng trâu bần to đồng nà ở thơ đồng nà ở tớ rồi hôn tụ bây dưỡng cho ngọp còn ánh ngọp lên bán này cho vậy chưa tụ bây dưỡng cho ngọp cò dưỡng mình ánh ngọp lên bán này cái lấy nâng á vì chân chân miên tay chùm rớ muối cứ dưỡng trâu bọn to đồng nà su nẹ đại kê su mình tham miên rương ở vầy cận là cứ kê nâng su đó ngay trong cổ rồi vì phục lộng còn chụp cổ tù được phật bọn tay vì phục lộng muối nó toàn là lý ấy chân nẹ tặng ngó khí miên tuôn nè tí chân gió chùm núi bắc luôn ai đại bật viên tặng ngó nâng á chân gió mở đạ lơ tì xa online ở lươn bẩm phật nè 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 chế lên Instagram có đã từ nè nè chế lên line có đã từ nè nè chế Facebook có đã đâu đã ở group từng ở từ anh đang chẳng anh đang chẳng nói này đọc này hơi này cua tập kết từng ở kia nè khác thì mình lối cứ cái cháu trai luôn chẳng tình nế group kia vậy bị chai về cho Facebook mở ơi bơ mình đê mình bật tê Facebook rồi vì ọp sọc vì group kia ở trên tình nào vì mình bàn tê rồi kia mình ở trên trên tao vì khác mê rốt nó bị chọc luôn thôi nhé chẳng dương của mơ kê của mơ anh đang chẳng chẳng dương có sản lập cái này chui tính cái này hai thôi mà đã dương đôi ra chẳng ăn chẳng á cứ lúa tới cương sầm an thế có trâu order bay vô mà xì đây mày nọt chẳng ai có nhớ nhầm order à KFC KA order màu KFC order order pizza OA màu xì à đang chẳng á cái nhớ đồng cười mơ nhầm chọn xì ai nọ đi tôi đón này nhầm lọt tôi xì được cái bật đầy năng nhầm bàn ấy xì cái nhớ order anh đang chẳng á bong bong văn á bong bong lì cà văn cứ mau bị internet bong nơi cái này ok mình tên nó bong nhóm có chạy là hồn lên khai nhóm bong chạy nhau là hồn chẳng xùm rập ra chứ nà ọt bạc bó sẽ tới cái xông bấy bọn tịch xông bấy bọn tịch nè đó cái bụi ấy ra chứ nà rừng mòm bì nực khăn nông đi màu cái lại nâng dương trâu miền phiếp rừng mòm ná sao bà đi khá bóng thị ra sao bà đi khá tiền ọc nè chẳng nè tặng ốc kia đã miền một rộp bò bỏ nhập bao phê bỏ nhập bao Facebook ôi lươn bằng phật ná cùng chăm dù bê bao mà cùng nó chăm dù cô rồi ná cá cực cả lãnh bất thư tại tình địa kia nâu tại chăm phá công dân dân dịch nâng ai bong thế nhé tình địa kia ở mình lực lê nhé chẳng nè tặng ốc kia cùng cháu trai nè tặng ốc kia trâu bao phê luộng con mà sao mình nhóm nắng có tình này có nhóm bảo Facebook chạy mờ nó tụm áo nhóm có khơi mật nhóm này có luôn có luôn có lại luôn có cái thằng có bà con này tặng ốc nha cưng có mình có khmao mình có bố xó anh em có nếp ớp bộ hôm nắng có sâu ấy kê mà đứng ấy có thằng nhằm tao cũng ở dân thoạt nó vậy đúng nhóm có bong bạc cài nát nhóm có prim sao vậy đi kha bong nhóm có thàn chẳng bong bạc cài mình tên bong thuê chẳng ngay đừng ngót bong không bằng lụa tao mật dương thôi mà đá pe khác có quạt chân chẳng tao đặt con đỏ thu đỏ nè
เออกดออเดอร์มาบ้าว50กิโลหรือก็มาเพย์กิโลดับใบกดตกย้ำให้แค่ย้อนจังเลิกโยมาแต่งออกเลิกโยมาแต่งออกนั่นเนี่ยแต่งออกนี้มาแต่งออกนี้มาแต่งออกนี้โจลมาแต่งออกนี้ดับใบเอาชีวิตบ่อยืงกลมเจ้าจันตีนังอ้อนกเปย์ได้ยืงเจ้าจันไอ้ก็จันจันจันตามปดยังจังจัดครูนไอหนึ่งอ้อนองกอสมรบจ้าบ้องนังไงองกอสมรบนังไงขยมเบียนเหมือนเสดังอ๋อเออนังไงดังแต่ย้ำยมนั่งแต่ขยมกลมร้อยย้ำองกอสมรบนังไงขยมใหญ่รุ่มจีมันนึ่งมันเนี่ยได้ย้ำติ๊กเนาะย้ำย้ำอ๋อเอ๊ขยมคลายครูนอ๋อสาแล้วจุดจันในตอนที่เมื่อเนี่ยแค่ยังคือระเบียบทางย้อมการโกนปีแต่ย้อมนึ่งแต่สายสายสบูนกลัวไปย้อมนึ่งเลี้ยวสายบูนหรือก็สายบูนได้คือจีมันนึกมันเนี่ยได้สลั่งครูนไอเหม็นแตนสลั่งครูนไอคลังนะสลั่งนู้สลั่งครูนไอเนี่ยแต่ออกเนี่ยบางยังมันสลั่งครูนไอยังสลั่งงานเนาะจังเนี่ยแต่งออกเนี่ยปดครูตัวระพักแต่งออกเนี่ยให้เตรามีอันน้ำใหม่นะจีงอดสอกกดดอยทอมนะมันนึกวิทรอบเธอสอกเนาะโอ้ยยมจองไล่ยมเหมือนไอ้เธอสอกครูนไอ้บ้านเน่ดอกเป็นนี่ฮะเตเอาเชียงเธอสอกวิดมาสอาเรียบจอมมาสอาเธอสอกไม่นอนตุกใบเต่าหางยังก็ยังเธอตามีมาซันพลอมมาซันมูนั่งโดยขี้ยังชอบเมาดักมาวลีเมาผัดมุกเธอสอกเมาบังเด็ดชิดแอลกอฮอล์นั่งไอ้สอาตื้อจังยังก็รู้ให้แค่เนี้ยมีไอ้งอปอะไรนึงโดพลากรุบสถานอภิเษกแต่งออกนะตายเหมือนโดโกดาวเราไปได้เหมือนตอนดอกโกดาวเราดูยุติศาสเธออย่างไม่ไอ้ดอกโกดาวอะไรเนี่ยอดสลับเปียกน้ำเพลาเต้ใต้บ่อเนี่ยปราใจคือกอดเลิกหายกอดฉบไปกอดเธอก็ทำอาชีพขยมในขยมเธอไอ้ก้มจกใจได้ยังบอกเธอเตี้ยเต้อันนั้นคือการเจ้าใจหรือบอกกอดมันนึกมันเนี่ยสอนด้านมันนึกขมีนเปียท่าจันขมีนเปียท่าปะราใจปนตายกดฉบเธออะไรเนี่ยเมียนแต่กดฉบไปเมียนแต่กดเลิกกดตังจัดทางกดฉบไปกดเธอการบ่ากดตังจัดทางกดเธอการจังเมียนแต่น้ำมันดักน้อมชีวิตกดบ้านเนี่ยปลัวไอ้ปลัวสเตปัญญาบอกกดอัดผมแต่ตัวโยกาปัดอะไรนั่งเนี่ยต่อเนี่ยตายบ่าสเตปัญญาบอกกดพร้อมแต่ตัวโยกาปัดคือกดมันสกัดเจ้าใจกดบ่นโตดมน้ำเตี้ยเตี้ยกดเหมือนอายงอบเปะกระดาษเพลาเว้ยอะไรเนี่ยนะต่างออกนี้จังเนี่ยต่างออกนี้แบบอ้อสังคมจีวัดรู้ปลุกได้สังคมต่างออกนี้หายยืงขนมเนียมยืงจีเนี่ยลุกนะขนมเนียมยืงจีเนี่ยลุกมันทันเนี่ยลุกเอาไว้ก็ได้เนี่ยมันอาจบังอัพบันโตแบรนด์เนี่ยดัดเต้หรือก็ตุ่มนิ่งกรุบแบบกรุบยางบอหมดยืงตีนะอันนั้นคือก้นทอขนมการลุกเนี่ยออกนี้สลับไปตอนสำหรับรายชนะตุบใบขยมมีโรงจะกดได้แบรนด์ขยมละอ้อกดได้ขยมก็เหมือนได้บังอัพบังโคตรก็แต่ยัวมัดขยมได้มัดขยมโอ้มัดขยมมันเนี่ยยมจะสาขยมใหญ่ถ้วงยมสาขยมจะสาวแบรนด์มวยในประเทศไม่คือแบรนด์เนี่ยครูรวยนะเนี่ยครูรวยก็เรียนครูเหมือนยมในประเทศไทยแต่กดกดไลค์กดร้อมเรื่องกดก็สบายจัดกดดังน้องคนเช้าก็กดได้เจ๊ผมมัดกาบเตี้ยเนี่ยนะยมสาวจะรักกดแม่นกรอนแต่กอดทากอดเปย์กอดไลค์ทอมน้ำหรือยังจะเด็กเขาขี้เนาะกอดร้อนกอดยิ่งสุดประกอบอันนั้นจังแต่อันนั้นสุดประกอบแค่นี้แต่กอดได้ตัวทานะนะงอบนะกอดกอดฟอเลยสำคัญกอดดักน้องคนเจ้ากอดกอดได้ตัวชื่อกระบะหางเงินหมุนเนี่ยนะจังขนมเนียมยืงจีนเนี่ยลุ่นเนี่ยแต่ออกขี้ตัวใบราชนากอดดาวนะเปย์คลังใหญ่ก็เมียนบีสดดูดวิเคราะห์เหมือนมัดปีมัดวิกเกจเหมือนพอได้อะไรนั่งปนตายยังเหมือนไอ้อมนวดอวดเองกางแบรนด์ขยมอ้อยขยมเมียนดอรงจ้าขยมอ้อนะบอกไอ้ตลอดแต่จ้องมือขยมอ่ะโน่ขยมอันเธอยังไงมัดแต่งออกคลิปเป็นจัดเลยนะแต่เธอมือเนี่ยนั่งเป็นจัดครูรวยจ้องมือครูรวยเป็นจัดราชนะจ้องมือครูราชนะเป็นจัดดีดับประโยชน์แต่จ้องมือก่อนนะครูไอ้ก้อนจีแบรนด์ทมทมเนื้อขนมสกไม้ยังไงเป็นจัดเลยนะเป็นจัดจีรักก้อนแต่จ้องมือก่อนเถอะขยมเหมือนได้ทำมัดขยมลุ่ยบ่มันอ้อยลวดสตาร์บอลอ๋อด้วยขี้บากรมีแบบจีคาเตาลวดมีกว่าเตาเจ้าอย่างจังอันนั้นอย่างจังนะยังอดไอท้าแบรนด์นี่หรอแบรนด์นวดเคราะห์ยังลวดบอกยังลวดเอาเฮ้ยยังเต่าดังกางเยโรซีนหรือลูกนี่มาแต่งออกนี่
ฮางมาซาก็เหมือนแม่นแต่บ่อยเยอะเหมือนไอ้ได้ดังนั้นอันนั้นยังไงเรื่องสำอางโรงจะก็เหมือนแม่นแต่โรงจะอะไรจะนำเหมือนไอ้ได้กาแฟก็เหมือนแม่นมีแต่กาแฟอเมซูนเหมือนไอ้ได้อันนั้นยังก็เหมือนครบแต่งอ๋อเหมือนแต่งอเมซูนเหมือนแต่งสตาร์บัคขย้อนเหมือนแต่กาแฟเซนเซนขย้อนเนี่ยนะเป็นจัดอามวยนะต้องพักอามวยนั่งอันนั้นจังยังขนมเนียมยังจีไม่ดักน้อมยังเจียมาจ้าแบรนด์ยังจีเนี่ยลุ่นนะยังเหมือนไออุ้ยปุ๋มมาปุ๋มไอกลุ่มตัวเต็งเวียนะปุ๋มเวียนั่งลุ่นอ๋อยนะกลุ่มเต็งเนี่ยเต็งยังปุ๋มมามันเนื้อมันเนี่ยแต่ต้องแค่นี้บ้านละอ๋ออันมีเป้เวียนน้องก้อยทานซาตะครุ่นละอ๋อหายจวนไปเลยเนี่ยดอกตาเย่หลายนั่งดังอ๋ออันนั้นจะนำจังเนี่ยนะกดดอยเธอไอ้บ้านนั่งนะเธอไอ้บ้านนั่งโอ้ยเราจะน้าแบบบนกระนะเงาะขยมเจชนะมันขยมเตะลูกเอ้ยปลุกขยมแบบบอดิบโบขยมเจชนะมันขยมเตะขยมจังใหญ่จังเนี่ยมันขยมลูกไอ้บ้านขยมเมียนแต่อ๋อขยมเมียนแต่สบายจัดปลุกไอ้ขยมเหมือนไอ้แต่โรซี่เหมือนไอ้ขยมจังใหญ่จังเอาไว้ก็ได้ก็มีการประกวดประเจนเนาะยังไงไอ้โรซี่เหมือนไอ้ยังมันแต่งอ๋อนี่โยหลอนหรือก็ไปพบโลกมวยนั่งอ่ะแล้วโดยเนี่ยคลาดลบล้นนะอุ้ยบ่ไปพบโลกนั่งงอบใส่ใส่อ้อนเอาแต่ขยมไหนนั่งภาษาปนนะชกวดนะเนี่ยคลาดกัดยังไงเราดังทำเหมือนเปล่าเป็นไปพบโลกแต่อ้อนยังเหมือนใส่ไหนมาตบตนเหมือนเปล่าเป็นไปพบโลกกาดอัดเราเมียนใส่ใส่เกอมันใส่ก็เราเมียนชราเหมือนเปล่าก็เราเมียนชราเนาะเนี่ยน่าสลายน่าโยนังเต้าบ่ยังไหนแต่กัดชกวดจังยังไหมยังไหมยังไหนนั่งยังตัวโยไปได้มาเพย์กาดเอ๊ก็ไหลนั่งจังยังก่อนนี้ยังเกย์เจ๊กาดก้นยังก็เจ๊กาดก้นยังเกย์เจ๊ซีบายยังก็เจ๊ซีบายอันนั้นยังเจ๊เจ๊เกย์ก็เจ๊เจ๊โอเคนะแต่ก็โอเคนี่ยมมันจองเจ๊เนี่ยนะแต่เนี่ยโอเคนี่แต่บางขยมเจ๊ขยมก็เตรียมเจ๊เสลียงมอดเจ๊อันนั้นแต่ปนังนะฮะเฮ้ยขยมมันเจ๊ขยมใหญ่ในตรงนี้ขยมใหญ่ครบมัดครบสมดายขยมมันเมียนกลุ่มนัดเดียมดามเนี่ยนาแต่งออกนะขยมเมียนแต่ปรับหมดขยมเธอไอเธอเต่าหมดนะขยมหมดเมียนเต่าเดียมดามเนี่ยนาเตะปนตายบาสันจีกอดใหญ่จริงม้าจอมชมุกขยมขยมก็เหมือนตกกัดเธอจีได้ยมจังใหญ่จังอันนั้นจังไงบาสันจีเดียมดามจังใหญ่ถ้าคนใหญ่ม้าจอมพลึบมองบอกก่อนคนใหญ่ถ้าอัดบักยมฮอตาเบรนาเลยบอกคนถ้ากดเจมาจอมบึบวิเมราจินาขยมอัดตกกวาดเธอจีเย่ยมขวัญแผลปนังอ่ะนังขยมปลุกขยมจีเมย์ดักน้องขยมเมียนตัวเนตีกาเปียโกนขยมเจ้าขยมโยจีวัตตกาเปียอะไรนังนะปลุกขยมจีเมย์ดักน้องอะไรนังเรื่องไอ้ขยมเอาเนี่ยไอ้ยมมาบอริฮาโกนเจ้าขยมบ้านเนี่ยไอ้ก็สลายโกนเจ้าเนี่ยไอ้ขยมก็สลายโกนเจ้าขยมเนาะจังยังจีมดต่างอ๊อกคณียังจีมาลุ่ยต่างอ๊อกคณีนะให้เมื่อต้องออกคะแนนสลายเครื่องสำอางบ้องมดนาสลายแบรนด์นาเมื่อต้องออกคะแนนเต็งเตอร์ดังอ๋อกลมอ้อยไปจำได้โอ้ยขยมเชื่อแต่ราชนากลมจังนะสลายเชื่อเจาะเลือดครูนไออย่างไม่ตัดเธอตามจัดครูนไอกลมเชื่อเนี่ยดอกเตยชุระเอิญจริงครูนไอกันเลยนั่งเชื่อครูนไอทานเนี่ยเหมือนโดยขยมเนี่ยวิมีนบนครบครอนเหมือนไอเนี่ยน้ำหมอกเบาขยมงี้บ้านเอ้กันเลยนั่งเชื่อโยสัตเตตเจชื่อแต่เชื่อยังนั่งบอริโบไฮเดนเอาหายเจมเมอร์สมาลคลุนไอเจทลังเจทไลน์สกอลเขาสกอลเราสกอลออสกอลอักระบ่าวมดต่างอ๊อกเนียบังใจซอหรือเมาบ้านปดประกอบมดต่างอ๊อกเนียสมาดังอักระกาเปียยังยังขมิ้นทั้งไงวินิออนไดนะตายบ่าวยังเหมือนสกอลซอยังเหมือนสกอลเมายังบังใจเหมือนจะบ้ามันยังเจ๊ยังยังเถินจ้ะยังอมนวดดังอ๊อดไงนาโมยยังวิบะอมนวดได้โดยสาไอ้ก็ยังยังรู้ยังวิเจ๊ละหดดอดเล็กล้วนเนี่ยเจ๊ละหดดอดเล็กล้วนเนี่ยวิเปย์ใช่ไหมเอออันนั้นวิบะอมนวดจังเนี่ยต้องเอาคลิตเราโยไอ้กระซามาปีน้ากระดอยบอลอ้อยตกอักระกวดเจ้าน้ำมันต้องเอาคลีอันนั้นปนนะเฮ้ยโดยขยมจังขยมเจ๊กลมนั่งขนงกาบ่งฮัดบ่งฮันสาคาหรือกมดขยมหนังปราบถึงอ๋อขยมอดนี่ให้บุยจมในดังบอกขยมตะลุมตะเหลียะคือขยมกอมาเรียนเธอตีสานะเธอปดประกอบหายขยมชื่อมันนู้นมันเนี่ยได้คำมัดแรงยังจังขยมเธอตีสาคำมัดแรงขยมก่อจองใหญ่ท้าขยมทั่วไว้คำมัดแรงอัดไปแรงงี้จองใหญ่จัง
ต่ปันตายบ่เนี่ยน้ามันเนี่ยเกเหมือนบ่อเลยฮะใส่ขยมขยมอัดเธอบาปกี้ไรเกถ้าชอบขยมก็ชอบไรเนี่ยเกอาหาวสิกรรมขยมก็อาหาวสิกรรมบ่เกถ้าเกชอบไปกัดปากปอเยอะไงยังแต่ปากปอเกเธอไอ้อะนะเกจ้องชกวดจังจ้องยังจ้องบ่เกล้อยังแต่ชกวดไม่เกเธอไอ้เธอยังแต่ชกายชกวดเหมือนไอ้กาเต้ไรเนี่ยจังเนี่ยจังสำหรับรัชนาคือปนังเนี่ยแต่เอาคนนี้อดมินไอ้เฉาเนี่ยปนังเงี้ยเงี้ยสู้สู้โอ้บองนารงรัชนาสุขสบายนะบองเอ้ยมาไงนึกประเดี๋ยวเตะหอเธอหมกไปยำแล้วเนี่ยรวยโอนเธอหมกอดชิ้งงันรัชนาเธอหมกอดชิ้งงันเดี๋ยวซาเจ๊เธอแต่หมกขมายเอาประเดี๋ยวกดไทยเดี๋ยวเป็นจังกดยำแต่หมกไทยเหรอจังเต้าขยงกอบานยำหมกไทยเอ๊ะประเดี๋ยวเตะแต่โหดอมาตัดได้ตัดแต่งวิ่งนั่งไงปลุกไอ้ก็เมียนกาสมระโดยคณีเนาะจังก็กดเนเตะกดมือไทยโกนโกนมือไทยขยมบานจังเนี่ยแต่งออกคณีกลมบารมกลมคลาดแต่งออกยืนเต้าสู้แต่งออกคณีนะจีมวยโควิดสิเก่านะจีมวยโคโรนาเมโรคโควิดดับประบุนแต่งออกคณีหายเรื่องเอาไว้ก็ฉลองพอดเรื่องเอาไว้ก็เตารวยสำหรับมันเออมีปัญหานะให้ประเทศกัมพูชีบางยังคือจีประเทศเด็กดาวก็เหมือนอาร์ตเต่าเมรุกนั่งเต่ายูยีไออาร์เต้ประเทศเราเยอะไปสามสิบไงนั่งก็รอท่าปีบาไทยก็กดปากกาอ้อยส่งอ้อยเนื้อเตะบาสันเหมือนจำใบกุมอ้อยเตือนนาแต่ปนังเต้แต่ขยมนั่งก็เลยเฉลี่ยเต็งเตะบานเตี้ยเนี่ยแต่งออกนี่เกิดเมื่อนี่เนี่ยไงสายนั่งก็เตือนสิ่งเย่เธอพลองเตะให้เนี่ยสายนั่งไงผลล้มล้างเต่ามองเต่าปีเนี่ยประเดี๋ยขย้อนคือครบยังคือเนื้อดำหนาการต่างอ้ออ้อมีนชบตนาเตปนต้กรอนแต่ยืงปโดการเงยยืงเมาคลายจีการเงยดัดเลือออนไลน์วิ่งกันไหลนั่งนะจังเนี่ยต่อเครียดจองเต็งไอ้กับเต็งเต้ากุมอ้อยชื่อกับบาลเมื่อตัวซับอัพซอกเนี่ยต่างอ้อเครียดก็ไปเจียเต็งอินบอกเต็งเยอะซับเพ่งกับซับเต้าเธอดำไปจัดครุ่นไอ้คลายยืงโรซี่ไปร้อยหกสิบรำไงไอ้เนาะยืงก็ฮอตได้ยืงก็สมระคลาเตอร์จำบ้านตื่นไทยจำเตะตรงตื่นเลงบ้องดอกเตะหมองจ้าบ้องนั่งไงแต่บ้องเตือนนัดโอนมนนะบ้องนะจำเมาบ้านบ้องเตือนนัดโอนซนนั่งไงจำบ้องอินบอกมาหรือกดชาติมาโอนมาบ้องนารมนะนั่งไงให้แต่เหล่านั้นยายร่วมเหล่านั้นเนี่ยนะเมาประเทศไทยยายร่วมไทยอยู่แบบท่าบอดเป็นเด็กตั้งจิตขึ้นสามสับประมาณองศานั้นคือคอดครูในแต่งออกคณียังไงดังลือทาบัดเจาะได้ยังมันดังได้เนี่ยคือตาเชิงฮอฮาด่าตุ่มในยัยในแต่เต่าปลอกกันได้นะปู่ยังชายกรมหุ่นดักจิ้งจุนเรียบร้อยในเต่าปลอกกันได้ยัยจองพญาไอ้กบพญาเต่าขมิ้นนะแกสมระแกชกไปจองเต่าโรซี่ยังไม่กบบ้านได้เอาไปหานะตายในแต่งออกคณีเต่าสร้างมุกจุ่มนวลได้จุ่มนวลบางยังบัดรีสตอรังโดยยังบัดหางลุบใบโดยหางลุบใบจังพอไม่ได้เลยเกียรติเอาเต๋อเองจังก็ยื่นดักฟรีออเดอร์มาเอายื่นดักออเดอร์ตามเตะหมาเถอะจังยื่นบักเพย์ยื่นหมาบังฮอบังฮอรูปสะอาดบ่ยื่นหมาบังฮอรูปสะอาดบ่ยื่นหมายื่นบังฮอรูปไอซ่ายื่นหมาเนาะบัดเอาหายบ้องไหนไงบัดเอาหายยื่นบังฮอรูปจานบายยื่นฉันนังบายยื่นไอซ่าสะอาดหมามโหบยื่นไม่รู้จิตไม่จะไอช่างงานอย่าร้อยอย่างน่าเออดักหมาตกมาเนี่ยแต่ก็คือไอโอเดอร์บานนะยับยาแต่เอาดาวเตะแต่มาดองจ้าลูกปะกองปะกี้ไอกระดอยกระดามไอสเงาไอหอยสับไอปนแต่เอาไว้เนื้อขนมกาเธอจุ่มนุ้ยสำคัญมาพอดคือพิบสมาร์ตรองนะมั้งกระดามมวยกิโลคือยังสเงากระดามมากิโลท่าประเมินจ้ะจังหมดยังท่าบ้องยังติงกระดามสเงามากิโลบ้องจุ้ยสเงายังมาหอยม้าให้พยามาดองนี่ม้าจังเนี่ยแต่เอาคณิตเราทลังเอากอดเคยทอดเอากอดเคยทลังนะให้ทอดเอามันยังเคยมากะโลยังดักสเงายังกอดดักสเงากระดามนั่งม้าเนี่ยเมียนกระดามบัวเนี่ยมากะโลเมียนกระดามบัวเนี่ยกระดามนั่งไงเมียนกระดามบัวเนี่ยกระดามขยมนั่งวีบัวบองเอ้ยกระดามนั่งบัวนะบองนั่งไงกระดามมากะโลนั่งบัวเนี่ยเลยขยมดักสเงาดักสเงาทอดดักสเงาวีบัวกระดามจับไอ้สัตว์ดักเต้าบุญกระดามเตี้ยดักตะจุลุดักไอ้สัตว์บัดพระตีตั้งเลยตัวทราบอ้อยโกนเจ้าโยตื่นอ้อยเหนียวดอกเตะดังอ้อกระไรนั่ง
อันนั้นคือเพียบสมอตตรองสำหรับกาเธอจุ่มนุ้ยบ่าวเนี่ยต่างออกเนี่ยคว้าเพียบสมอตตรองสำหรับกาเธอจุ่มนุ้ยนะเนี่ยต่างออกเนี่ยสมาร์ทจิจรนดาวกับคลุนไอเนื้องอนเนี่ยต่างออกเนี่ยเหมือนไอเอาจุ่มนุ้ยเนี่ยต่างออกเนี่ยดาวต่อมกริทมทอดบานเต้ปลุกเนี่ยต่างออกเนี่ยมีกลุ่มเนื้ออักระมีกลุ่มเนื้อตัวหรือยัวเบาพิเศษเนื้องอนน้องเป้ได้ยังเบาพิเศษน้องเป้ได้ยังเบาพิเศษวิจับไอพี่เยี่ยวจีระบอยยืนยืนเบาหนักแต่รอพี่เยี่ยวน้ำมาพี่เยี่ยวประจำบอยยืนบ้านพูดแต่ยืนตรมเต้ายืนเจ็บเบาหน่อยแต่พี่เยี่ยวตกจัดเลยยืนยืนลุ่มทงแต่กับพี่เยี่ยวเต็งยืนได้รู้ไอ้คลายจีก็เลยยันมาเตี้ยพูดเพียบละอ้อบอยยืนหนึ่งไงพูดว่าเพียบสมาร์ตรังบอยยืนหนึ่งไงจีก็เลยยันมาบ้านมันนึกเนี่ยเนี่ยโรซี่ละอ้อแม่เนี่ยจะรักวิลอ้อปรากฏจีบ้านก็เลยยันมาอย่างปัดประกอบอันนั้นนะแต่ในดอกปีเซนานเนี่ยแต่งออกนี่เต้าเจ้าจำเราขนมเบดูนะยืนคลายลวดลายยืนเบาเกยเถอะเบาไอ้ยืนเหมือนเบาเกยเรื่องไอ้ยืนเถอะคลายได้ปกมาก็ติงก็มาเพย์กิโลพลังปุ๊บได้เลยจะหายพลังปุ๊บถอดปั๊บถอดปั๊บบอมาเพย์กิโลพี่ยามันมามันเมินปีเมินยังเต้าลูกที่ห้องแม่อัดดังไหลก็อัดดังไอ้ปลุกไอ้ปลายติงมาหดอัดได้ดังอัดได้ดังไอ้อันเรื่องซีเรื่องไอ้ประเดี๋ยวไปจูนมาไอ้คนเจ้าดังโยมไอ้เป็นเป็นแต่ขี้มาได้ดังหึงซีจังใจแต่ดังหึงสับพิงบันดังอ่ะด่ามามันบ้องนี่มันนี่นี่บ้องเสียว่าปันนี้นะบ้องนะจังเราเพียบสมาร์ตรองวิกาเปียยืงไกลนั่งนะเลิกกรอยอุ้ยปุ่มมาปุ่มไอ้ติงก้อนนี่ออนไลน์ซอฟไปปันแต่หลวงก้อคือทะลุมมีบัตรสมัยมาเมียนไทม์ก้อนนี่สำรบบ้องยมเอาบ้องเทเตอร์ติดยับบ้องก้อสำรบเซาสไลค์ยมแม่บ้องเนี่ยงานอ๋อเนี่ยดำใบเนี่ยกระโหลกบ้องคลายมีกระบาปูคลายยมคลายแม่บ้องติดยับเนี่ยต่อเครียดลุ่มเหมือนบ้านมาสำรับอะไรจะน้าเจ้าดังนั้นมาสำรับยมเจ้าบ้านท่าลุ่มบ้านแต่คลายแต่เนี่ยต่อเครียดน้องตัวเลยยัวบ้องปลาเกย์คลายแต่เนี่ยคลายแบบกรอบดังนั้นลุ่มได้ปะเนี่ยต่อเครียดเถ้าโยนนะยืงลุ่มส่งไปแต่พอกกระดอยบ่าวสันจียืงบ่าวปราพเนจริงเกก็เกยโยบหอกน้ำมันกบมุกยังได้ดังนั้นกลมทาไล่ลูกดอกไปดังนั้นอันนั้นจังจังเนี่ยแต่ก็คือนี่เอาไว้ได้จิมูลทานครึ่งโรบอสเนี่ยจุ่มนุ้ยนะปัดประกอบนะเหมือนแม่เนี่ยจุ่มนุ้ยปอมไม่ยอมันยิ่งเนี่ยปอมไม่เนี่ยปอมดังวิชกัวได้เนี่ยปอมดังแต่วิจาวไอ้แกหาเนี่ยได้ปัดคือมนตรีเนี่ยได้เนี่ยได้ปอมคือวิจาวดังนั้นจังเนี่ยจาวยังบันยิ่งยังยิ่งหึงเนี่ยปัดยังใหญ่หึงเนี่ยปัดไว้นะคือเกย์บ้านล้อตรมเต่ากลายนึงคือแกบอกหมดเกย์บาทาเธอบ้านเธอบ้านนั่งจังให้บาทาลวกมากะโลคือมากะโลปีกะโลคือปีกะโลอันนั่งจังใบจะจองซีพลังจริงมาได้สำคัญเต่าเรือเต่าสร้างวักฮัดสันดานบกคลุนไอเอาคลายจีมือหล่อคลายจีมือได้มีคนถอยอย่างปัดประกอบเราเลิกแผ่นได้มือนี่เนี่ยแต่งอ๊อกนี่หนึ่งบ้านโสบเตียงสเต็กโกลยานหมดมาปลุยปลุยสันดานยังวิลออจะอ่านหนูป้อมวิ่งมาใหญ่มาโจจัดยังบ้านปลุยวิ่งปากไก่เบาแผลเก๋ไหลนั่งจังอ่ะนั่งจังอ่ะจังในต่อขึ้นบันคลายไอ้แตงอ่ะแตงอ่ะลูกของอ้าวกับดอยลายจังในต่อขึ้นกับอ้าวนี่สะอาดนี่ในต่อขึ้นใครใหญ่ปอนี่นะไปกดอินบอกตัวบ้องยิ้มสลายอย่างอ้าวบ่อยเลิกไหมเนี้ยบ้องอ่ะปอในปอไอ้เก๋บ้องยิ้มเมียนใบปอบ้องสลายปอไอ้ทาขย่มสลายปอซอโอ้โปซอมีนอตบัตานมีนบ้องอะมีนได้โปได้เป็นไตหิมโปแบบโปได้เป็นไตโปสกอร์นะมีเหมือนซอสกูนะถอดปุ๊บเอากดมือรูปปัดเอากดมือรูปปัดกับอ้าวนึงดังนั้นบ่ายยืนพิญญากับอ้าวเต้าโดยเอาไว้เด็กกดจังบ้านเมนกับอ้าวละไฮละเฮาอยู่แต่เอาเกลือไอเด็กบ้านจังยังโรซี่แต่เมื่อไงยังชุบร้อยอ่ะนั่งต่อมายืนพิญญาโดยยมสับเพียงยังกับอ้าวยมเต็มมาคลับมองไปเต้ายมก็ถอดยมทอดแต่เอาเตี้ยนะทางยมออกคนนะยมเต็งกับเอาหางเนี่ยสะอาดดอไลเนี่ยค่ะพี่ชายสุดแต่ทอดยมแต่เอาเกฟิกแบกเอาเกเดียดเนี่ยยมปรับตายบ่าวเฮียนลูกเอาละให้ยมเนี่ยไอ้เตรียมดูทางอันนั้นยังเลยค่ะยมตามรอเรื่องดอตีบมพดยมปรับอันนั้นนะจังอะเดี๋ยวไปเต้าทอดเอาเตี้ยทอดดำใบแต่เธอฟิกแบกเก็บห่อหนุกนงไอ้กระซักนงเพย์เก้ดังนั้นออกคนนะออกคนเหม็นเต้นท่าแต่ไหลหมันหยาลอยเวอร์ก็เอาดับหยาลอยเติมตัวตัวเมาแต่ลับเมา
ตตัวบานเลยกระเอานั่งตตัวบานเลยสะอาดเหมือนเต้นเป่งจัดเลยคายยังทาเป่งจัดอ๋อโอเคถ้าโอเคโอเคก็ถอดรูปถอดรูปใบพญาแต่เอาเอาคนนะกระเอาเนี่ยเนี่ยเอาขยมเมาส์ได้ขยมโอเดอร์ไงมุนนั่นคือเป่งจัดขยมแตงอ๋อแปะเต้าจัดขยมแตงอ๋อมีมาจำใบกายไอ้ยี่คือตรำเต้าแตงอ๋อให้นะขยมอ๋อคนดับกายปรำอยู่แต่เอาวบดังอ๋อปนตุเก็บกายปรำอยู่แต่เอาวบถอดรูปเอาเตียนฟิกแบกเตียนดังอ๋อปลุยมันนึกละอ๋อเต้าบานกาตัดสาดังอ๋ออันนั้นสนดานขยมอันนั้นจังอ่ะจังเนี่ยแต่เอาขยมบัดคลายถึงบางทางไงบางเนี่ยแต่เอาขยมคลายคือคลายสนดานจัดบักครูนไอเต้าวกเต้าเลี้ยงเต้าสมอาดจัดครูนไอสันนะเราไปได้จัดยื่นละอ๋อบอดิสจัดยื่นเธอไอ้ก็วิบ้านจมร้านรงเรื่องได้ปลุยยื่นอดได้มีกลุ่มเนื้ออักระตัวหรือยุทธ์ได้เนี่ยนะเราไปได้ยื่นจัดละอ๋อบอดิสตรมเต้ายื่นหนึ่งบ้านแต่ก็ลยานมดมาจูบหนึ่งยื่นเมาใหญ่กลางยี่ปัดใหญ่รู้ปัดมือยื่นต่างอ๋ออันนั้นกาปัดนะยังมันต่างอ๋อคนนี้ปลาใบโดงอยู่แต่เธอคือใบโดงดำใบไอ้ดำใบช่วยมดยื่นจีดามให้เธอไอ้มดยื่นเมียนบ้านดอยซายื่นนะติดเตี้ยขยงกระโจเรียนสันดานสิไทยเราหายเนี่ยต่างอ๋อคนนี้ติดติดโจเรียนแล้ววะโจไปเรียนสันดานสิไทยอ่ะมาเมรีติมใบติมบัวเนี่ยได้ไงดับปมปลเมรีน่ะสวัสดีค่ะให้อาจีมอารมณ์ล้อโจเรียนฮงซอยเตี้ยโอ้ยให้เนี่ยนะโจชมวนเลยทั้งไงนี่อาโจเรียนฮงซอยบานนะเมรีนฮงซอยคือปรำบุญเมรีนขยมเปลี่ยนปมบุญไงจอบเคลมบุญเมรีนบงเรียนฮงซอยเธอเหม็ดกลมอ้อยซอยเธอเหม็ดอ้อยสบายจัดเธอเหม็ดอ้อยมีนลอยเธอโอ้โหฉลาดกายหงสวยกายวิสนาชีวิตเมรีนมวยนั้นเนี่ยแต่เขาคืออาจารย์เรียนบ้านก็บัญชีเต้นตุ่มนิ้งมวยป้อนดุลละมวยป้อนดุลละบ้านเมรีนนั้นมวยเต่าเพลี้ยแต่มาดองนะให้เอาไว้ได้สำคัญเนี่ยแต่เขาคือเต้นปีป้อนดุลละเลยทั้งไงนี่บ้านมีมาจีนะให้บ้านโจเรียนเตียดบ้านโจเรียนปีเมรีนเตียดนะบ้านโจเรียนปีเมรีนเตี้ยบองนึนนะบองโอบองคนเทียขยมเนาประเทศไทยนะบองขยมเนาประเทศไทยจ้าขยมเนาประเทศไทยนังไงนังไงไงกะเอาวิซิกซี่ยังไงนังไงเด็กกะเอานั่งเลขาขยมเกะหม่องประมาณเนี่ยดอกแบบเพย์ชดอ่ะพวกไอ้ขยมโกหรือนะขยมก็อ๊อฟสกได้เนาะเนี่ยแต่ก็เคลียโยมก็จองสอบเพลงได้เดี๋ยวไปเต้าก็บานโอเดอร์เนี่ยโยมแบบเปะแต่วิเศษสี่ครั้งเหมือนแต่นะอย่างเงี้ยแต่วิมีนข้าวนั่งไงข้าวแต่วิกระเอาจะวิเศษสี่ไอ้เต้าก็โยอารมณ์เจียมในเมาส์เปะไปเลยเต้าก็มอวิเศษสี่เปย์อย่างเงี้ยบอกว่าประเดี๋ยวไวนั่งไงประเดี๋ยวเปะเอาวิเศษสี่ใจกระเอาที่อัดบ้านเลยงอหมออัดบ้านเลยคือไวโอ้โนคือคังหมอนะคือจันนะนะจังเนี่ยแต่งออกนี่ให้เนี่ยแต่งออกนี่มกจอมมกกระลุยมกไม่กระดอยไม่ภัยติดเตยดังอ้อนกลุ่มบารอมนะเนี่ยออกนี่มือมกขยงแม่จองใหญ่ทาคือท่อมันแล้วสบายมันเลยยกวิมีนออกมือวิจัยแปรปลัวให้มกย่องปีม้วนวีก็โคยได้เป็นจังเต้าก็วิมีนได้วิมีนออกท่านี้ปัตย์ตั้งอยู่มีนมุนเนี่ยมีมุนมีไอเย่อดมีนมนเตมนสัจอดเมียนเตเพื่อจะทำหรือยื่นสามมีนมนสัจกันไรเนี่ยใต้บริบเบบีเจลนี่นะอดมีนมนสัจเนี่ยฮาเนี่ยแต่อ๋อคนนี้เราติงเนตีนะก็เหมือนบ้านปีเซวิเมียราชนาได้โอ้บองสกุลเทียสสัวราชนาท่าราชนาอยู่มานโอ้เนี่ยอยู่สามใบยัยบองโอ้เนี่ยอยู่สามใบมีนก้นปีเนี่ยมีนประเดี๋ยวมันเนี่ยนะบองนั่งไงโอ้สามสิบใบชะนำชินำนี่ชินำโอนสามสับใบหอยนะยืนรุ่งเจ๊จะเรียงติ้งตัวเด็กจะเรียงติ้งตัวจะเรียงตำเปย์ก้อนจะเรียงเปย์ก้อนในตอนนี้เชียงปะได้ปะเรียนอันเปย์ก้อนปะได้ขยมนั่งปะเรียนอันเปย์ก้อนคือปะบังเรียนอันเปย์ก้อนคือบังเรียนเชียงไทยจังสนามบอสเชียงไอสนามบอสอารมณ์ดีจังอ่ะแล้วจังปริมาโอเคมากกับเสียเฉียงเปย์โกนในสนามเปย์ได้โกนกลางม้าคือเดเปย์ได้โกนจังได้คือนี่ไงโกนโอนอยู่มาบองอ๋อโกนโอนอายุใบชะน้ำมวยให้บุญชะน้ำมวยบองใบชะน้ำเจียงบุญชะน้ำนั่งโกนเปล่ามวยโกนใส่มวยโกนเปล่าอยู่ใบชะน้ำโกนใส่อายุใบชะน้ำกันละให้จัดบุญชะน้ำใหม่ขัดดับเติบบุญชะน้ำอ่ะบอง
hay nâng ấy chỉ riêng peko này snap xa khác khi ông có chọn chơi sim peko nữa chẳng để tao cái này chỉ riêng làm peko để đây nhom bền nói snap á để tao cái này cứ đây nhom bền thay phía xa thay đây khi mà chơi chiến phía xa xe nhà người ta rồi giờ bạn riêng chỉ nào nó chẳng tới cô con bền nói peko của mọi cô nó về peko cả máu dây thầu chơi pe đá chiến เฉียงเฉียงบอดมอนไปก้นมอนนั่งไปก้นนึกบองนะกะบองนึกกับปงซอมออนุบองเออออนเป็นอะไรจะบองคนเทียสกคนเทียจับบองชาดมาออนมาออนก็มีเฟซบุ๊กโตคลุนได้ราชนาพาเลสแคนเบอร์รีบองก็ชาดมาตอนมาจับออนไปขนาดนึกขนมนั่งก็ออนจำเหมือนบานจังนะบองนี่กับปงซอมตาออนตัวมอสเฉียงแล้วเฉียงสั้นกลมใหญ่ชัดสาขาเขียวคังเขียวมาเล่าให้lại tại vậy mẹ cái tại chuyện ở cái tại vậy ở cái chuyện cái dầu chậm sẽ đóng hưởng pe con chẳng bao ra chừng nào ra vô tầm pe con á đang ngon con đi lúa xua mỏng vậy vì nên tao nghe ngầm chậm con á cái con thoát thoát mệt tên mỏng con á gần chơi chơi đẹp ra cứ thoát mỏng rồi chuyện cái sẽ làm nó เฉียงมอนบอดมอนนั่นคือกุ๊กไก่กุ๊กไก่กิ้ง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 เคยฟังกุ๊กกุ๊กไก่ไหมไม่เลยการยุ่งก็ถ้าก่อได้ดังได้แต่ประเดี๋ยวประเดี๋ยวน้อยเนี่ยตรงนี้ไอ้เอาเฉียงกุ๊กกุ๊กไก่เลี้ยงลูกมาสัญญาไม่มีนุ่มให้ลูกกินลูกร้องจีบจีบแม่ก็เรียกมาหากินทำมาหากินตามภาษาไก่เอ้ย again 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 กุ๊กกุ๊กไก่เลี้ยงลูกมาสมใจไม่มีนุ่มให้ลูกกินไม่มีนุ่มนั่งอดมีดดอกอ่อยคนยำเต้อดมีดดอกไม่มีนุ่มให้ลูกกินลูกร้องเจี๊ยบเจี๊ยบแม่ก็เรียกมาหากินทำมาหากินตามภาษาไก่เอ้ยถ้าหาวโกนหมอยำมาตามเพียสามอนยังไงกุ๊กกุ๊กไก่คือกุ๊กกุ๊กมอนมอนเกยทักกุ๊กกุ๊กกุ๊กเลี้ยงลูกมาสมใจยังไงทาจำโกนบ้านฉลองนะยังไงเป็นยังต่างอ้อยังไงเลี้ยงลูกไม่มีนุ่มให้ลูกกินมันเมียนดอกอ้อยโกนยำเต้เนี่ยไงอ้อยโกนอ้อยโกนมั่มไอ้ลูกร้องเจี๊ยบเจี๊ยบโกนยมจิบจิบเจี๊ยบเจี๊ยบนั่งจิบจิบแม่ก็เรียกมาหามาให้กินแม่ก็เรียกนั่งคือแม่มอนนั่งหาวมาอ้อยยำหาวหาวโกนมาอ้อยยำจะไหนถามมาหากินตามภาษาไก่เอ้ยหาวหมอยำจะไหนตามเพียซาหรือบ้องมอนเอ้ยขยันอมเมนะฉลาดโดยเขียวไม่ในต้องนี่ปลุกไอ้คือยายปีถาดทาจองเจบัดจุ่มเรียนน้องได้น้องเปลี่ยนนั่งให้น้องเมียนบัดดมไรที่เราในต้องนี่ยมเปลี่ยนโกนยมเปย์โกเขียวมาแล้วกิเจเฉียงกิเจเปย์ได้เกเหียบโจเกน้อยก็เขียวเชียงไอ้สนามวัดชิดเนี่ยบอดอันเซอร์แต่เดย์จะโกนไอ้ประเดี๋ยวท่าโอนโอนเมียนตัวในตีแต่มวยกดคือโอนน้อมในยำบ้ายไปเนี่ยโกนยำรวยโอนน้อมโกนโจเดย์ดังอัดเงือบปีเดย์โอนยำยำรวยโอนก็น้อมโกนโจเดย์อันนี้ประเดี๋ยวก็ยำประเดี๋ยวก็ยำในตะกอนกันเนี่ยประเดี๋ยวยำประเดี๋ยวยำยังดับมองยำมาดูชื่อก็ล้วนมองสรุปก็ล้วนไหมให้โอนน้องกุยคอมเตอร์อยู่ไปปีเนี่ยกินฮอตน้องเลยประเดี๋ยวแต่ยังบอกปรับโอนเลยถ่ายโอนเดย์สี่ใบดูไอ้เดย์เดย์ให้ไอ้ซีซีให้ไอ้เดย์ให้ตัวไหนตีแบบปนังซอสเธอเหมือนกันเนี่ยกันทำไมประเดี๋ยวยำดับมองเลยมองก้มประเดี๋ยวยำยังยำแกงใบดวงมองแล้วไอ้ประเดี๋ยวใช่ไหมตัวไหนตียำยำใบดูมองปีดับไอ้น้องคนเจ้าเกย์โอนยำรวยโอนสำราญติดเต้าให้น้องคนตะเกย์จะน่าโอนประหยัดชื่อให้ประเดี๋ยวเนี่ยเราลอยจำโอนกลมฟอลกันไหลนั่งใหญ่จังไอ้ตัวเนี่ยตีโอนชีพแบบบนบ้องโอนเด็กสีเต้าแต่งครัวเตอร์กับไอ้ควานะโอนโอนเต้าเกิด
บองออยโอนมาหมื่นดอลลาร์โอนสี่อ้อมหมื่นล้านเต้าเอ้ยยมใหญ่เฮืองประเดประเดี๋ยวสุดท้ายไปดาวปุ่นในสนามใหญ่เรื่องประเดี๋ยวสุดท้ายไปดาวปุ่นในสนามติดต่อแค่นี้นั่งไงบองเพียวสวัสดีค่ะบองเพียวจำยมพญาวิดีโอนางออยสนามจำยมพญาออยบองได้ชนะราเชียงให้เมียนช้างเนี่ยนะเมียนช้างน่ะดำไรล้างกิโลหมอมาจับบองโดยขยมจังเกอไอซีซีหายหลังหาหมอหายบองไปจังในตะก้อนนี้ยมประเดี๋ยวเออใหญ่เรื่องประเดี๋ยวเนี่ยมีประเดี๋ยวสุดท้ายเกอไปดาวปุ่นในสนามเนาะประเดี๋ยวสุดท้ายเกอไปดาวปุ่นแบบนี้ในตะก้อนนี้ยมใหญ่เอากับปั้นแมนใหญ่กับมันใหญ่อู้ดนะเออใหญ่กับปั้นใหญ่ในตะก้อนนี้สาวยังไงนึกยังกับพลายเนาะเออประเดี๋ยวยิ้มทางเจียธาโอนประเดี๋ยวมันนี่ประเดี๋ยวไปดาวโอนกดยูเลยมาหมื่นดอลลาร์มาเอายงบ่าประจำค่ายเนาะเนี่ยต้องเคลียร์มาหมื่นล้านนั่นคือเอาจ่ายประจำค่ายไปเต้ากดกอยมาเอาไปธาโอนประเดี๋ยวไปดาวโอนเอาโอนดังน้ำเหมือนกุยนี่มาประเดี๋ยวทันจังตัวเป๊กก็ทันยิ้มทางนั่งให้มองไปดาวมาโอนจำสนับประเดี๋ยวไปดาวแต่ไปเต้าก็ทักโอนประเดี๋ยวปรับโอนนะบองไอโอนมาหมื่นดอลลาร์จังโอนซีเวียออโต้ซีเวียซีลอยนังจ่ายลอยนังคือจ่ายลอยนังเต้าจ่ายลอยนังระหดแต่ท่าโอนใจบอดิโบจำซอลจำโอนตกแมวนะตัวม้าจำโอนจ่ายเหมือนอ้อจำโอนอยู่ตัวตกอ้าวไปยิมทางอ้าวลูกไปได้จังไปได้เกย์ไม้เกย์มีหน้าเกย์ไปดาวปุ่นจังไอ้บอคือเหมือนล้าเกย์อ้อยปุ่นจ่ายใบปอนมาในโอนตรงปอนเพลียมอันนั้นจังอะมันแม่โดยบ้องไอ้ชมใหญ่ประกาศไปได้ยังท่าบ้องคือบ้องประดาวโอนโอนเอาเชียมจังคือโอนถือกระโอนเหมือนอาโอนกระหนากดบ้านลุทราแต่โอนมีกระได้สกเนื้อทางไงนิสันนะโอนจังโอนซีจะไอ้สันนะให้เจ้าจังยังมาถือการถอมบัตรไอ้ไปได้บ่บ้องเอาขยมเหมือนล้านยมใจเชี่ยเชี่ยบ้านไอ้โยสอลตกบ่บ้องงอบบ้องยมกันไหมจ๊ะโอนชกวดแต่ดังชมใหญ่จังเราไปก็ท่าตรอบสมบัติบองประกอบจีเมียในโอนในจานนี้ลอยบองไอโอนจ่ายจังโอนเต้าจ่ายจ่ายไอโอจ่ายไอโซลจังอย่างท่าจ่ายแต่โอนจ่ายกรุบหายจำโซลหมาจ่ายแต่มาเหมือนนั่งโอนจ่ายโซลแต่ปีหอยละก็โอนอยู่แบบปีหอยนั่งตกจ้ะปนังแต่บอกโอนจ่ายเหมือนกรอดโอนแต่โยวีมาโยมาจ่ายมาในตรงนี้ยมสายจังแกงใบดงอ่ะยมตาบองจะกู้เทอมในไอยมเธอตามส้มใจเทิมเนี่ยไอ้ยมยมได้ยังยมมาเธอตาแม่ยมจะรักยมเป้เด็ดไปได้เอาเลยยมคือยมเต้าเจ๊ตกหาสับเพริ่ยยมตกหาสับเพริ่ยขึ้นใจอย่างนั้นจังคือยมมีบัญชีเลยยมบงเรียสาขาคือยมจังนะตายจะรักไปได้ยมคือยมแผลในตอนให้ท่านเอาเป้ได้ยืมมีไปได้เนี่ยมีนคือก็ไปเรียนยังจังมองไปเรียนต่อยังมันดังสั่นโอ้ยให้ไม่ก็ไปเรียนปะปนจังโอ้ no good อะยมก็ทานจังอ่อนอเราไปจังยงมีได้มีแต่ซ้ายเนี่ยเราไม่ได้เมื่อไปเราโอนโอนไปล้มล้างเงินมาซีบายให้ไปล้มล้างเราไปซีนะบายนะอดซีโอนชื่อกับแป๊ะบางเพลงมาถอดล้างซีบายมนเกย์ไอ้ก็บังควอลได้ตัวซีบายแต่ก็เหมือนยีซีจังก็ยีย้ำแต่ยงยีจังจ้อฮาเอ้ยเมาแมนตอบโอนถือโจ้ถึงย้ำบายตีดดังนั้นตัวเมาเมามวยเอ้ยสำราติดน้องก้นโจ้ได้ตัวปนังกางยโอนนั่งได้สนับจีจังเตะมาเลยนะอ้นจำใบเนาะฮะน้องก็ได้นอนแต่ปีมันนั่นในตอนนี้เตะมาเลยนะยี่จังไปยมตาโอ้ยลูกไอ้ลูกตอนแต่ถนัดหนึ่งไปกาเต้โดยชิโร่ไปยะอันนั้นยี่ก็ไปในตอนนี้สนับไอ้มาเฉียงบัดช้างสนับตาเฉียงบัดช้างไปโก้ในสนับนี่ไงนี่จังจิงเปลี่ยนไปโก้นะไปกลางในตอนนี้ยมดังท่านในตอนนี้สเตรโดยสารในแต่ออกนี้บารมีของโคโรนานะกดยมดังจังเป็นคลาในแต่ออกนี้กลมควอลดอกเป็นเมื่อไรจะนะก็สบายจนมุ่ยเคลียร์เนาะนั่งไงนี่เหมือนเหมือนจิกะอวดไอ้แต่งอ้อนี่คือชีวิตปวดใดใดไรจะนะฉลองกัดเมาจังอาณาหล่อยุดตกอาณามันหล่อกบวัดเจ้าอ๋อกลมควอลสำคัญเยอะสตัมบดนั่งเคลียร์กลมควอลฉันแล้วยมเฉียงช้างไปโกนมาดองช้างช้างช้างน้องเอ๋ยเห็นช้างหรือเปล่าช้างช้างอะไรเงี้ยช้างมันตัวโตใหม่เบาจะหนุกไหมจมูกยาวจมูกยาวยาวแค่บางงวงมีเขียวไงก็
มีเขี้ยวใต้งวงด้วยนะเรียกว่างามมีหูมีตาหางยาวสอบคนไอ้เป็นอยู่ไอ้ก็เดือดสาวยี่อัดอัดอ้อซะอืมอัดอ้อซะก็เดือดสาวจำขยมพญาอ้อยบองในชนะราจำยมพญาอ้อยบอดนั่นคือเพียรศาสตร์ไทยนะเพียรศาสตร์ไทยไปเชียงเนาะไปจังหวัดบางกอกยังสนับนั่งไงบางกอกสนับให้ในแต่ก็คือจองเจใหญ่ไทยจองเจจองเจสนับเพียรศาสตร์ไทยในแต่ก็คือเมื่อละครไทยเมื่อเรื่องไทยอะเมื่อเรื่องไทยเมื่อเรื่องไทยนั้นใต้จีเรื่องไทยได้ในยีไทยนะเมื่อเรื่องไทยได้ในยีไทยเมื่อดับเรื่องนะเมื่อดับเรื่องหายมวยติดในตอนที่เมื่อดับเรื่องด้วยในตอนนี้หนึ่งดับบานอะไรหนึ่งดังไงดับบานอะไรคือเจนยีไทยออโตเมติกยังไงดูแล้วด่าคนได้ด้วยดูหนังไทยด่าคนได้ด้วยในตอนนี้ดังไงตะกงร้านจ่าย nhóm อยู่ปรับในตอนนี้ประเดี๋ยวมันนึกสมานตะกงเจเจได้นะไงมวยตะกงร้านประเดี๋ยวจ่าตะกงร้านจ่าบอกประเดี๋ยวมามันดังกอดกอดทางก็ชงอได้หายได้มันกอดชกวดไงนั่งเหรอเลยกอดยิ่งใส่มันดังอ้อยขยมมั้งไงนั่งอ่ะเลยปีขยมเจโยหอยใส่เตะตะเจโยหมอนอ่ะเปตู้กอดก็อึ้งแม่ก็ท่าหายไอ้บันลูกใส่เจเจกอดเพี้ยสาไทยมองไม่เตะตุบดับปรับไปดังไปยมดีนะหรือขยมจัดกาเตะตุบท่าไปเตี้ยบ้องมันดังท่าอ้นเจไทยเจเกชงวยหลังเอ้ยยัยปีมาเจชงวยเจเพี้ยสาไทยอ่ะเดี๋ยวนี้กรอนปรับไปนะไปท่าโอ้โหมันธรรมดาไหมเรียนยัยไทยตัวแต่เจเจมองไปท่าเยอะยมตาไปคลำหรือกูบอกมึงไงมันนึกไปได้ยมขมายไปไหนยมยิ่งไปลำแม่แต่ยมเจ๊ะยมปราบไปเด้งส่งไปตะกองร้านก็เรียงหมองยมแบบเด้งเรียงยมแบบเรียงก่อนแบบแต่เรียงกาเนี่ยเดี๋ยวไปแล้วยังคงใจหึงหนึ่งอดเมียนเนี่ยนะอดเมียนเนี่ยยิ่งจีมวยอดใจเตยอ๋อบอสเราเตยเมื่อหึงไทยจะไปเจ๊ะใหญ่ไทยยัยเมื่อหึงไทยยัยจองเจ๊ะมือเรื่องไทยจะใหญ่ไทยยังจองใจฮาเลยเนี่ยต้องเอาเคลียบงวัดครูนไอ้มวยเตี้ยนะไงนี่เราจะน่าเอาบงวัดครูนไอ้คือบงวัดสันดานบอกครูนไอ้มวยเตี้ยคือบงวัดอ่ะเลยตีมวยแดกยมสับเราจะน่าเมื่อตะกัวรัวเรียกัวโจจันมีอะไรกันเหมือนโดนเนี่ยเซนได้เพียเยี่ยมฝืนโดนเนี่ยเดินเตยโอ้บองขยมนั่งไลฟ์สไตล์บองขยมจังบองขยมควาลของควาลบองก็ได้อยากเครียดมากก็เอายังควาลจ้าวนะแต่ยังควาลจ้าวเยอะมีใครส่งน้องก็รู้แน่ชีวิตดอกบอริโบคือชีวิตได้มีแต่ใครส่งนะบองโอเคแล้วขยมใหญ่มวยติดเอาเนี่ยแต่เอาเนี้ยบ่งวักสันดานบอกคนไหนคือชีสันดานมวยได้ชีอดทนชีเยี่ยมตั้งจิตนะคือเนี่ยแต่เอาเนี้ยสะโยอัมบอฮะเปลนิสไนขยมโดยอมบ่อร่มจมแปงมงสไนปลายจิตทงโดยแต่สมดหนึ่งโจกจนตัวเพลียงทะเลทะงนทะงนเพลียงโจกจมโดยทั้งไงก็ได้นี่หายจัดโอนได้นึกบองโอเคนะในแต่ออกเนี่ยเนี่ยบ่อมาดมมาบ่อน้องวิจุเปะคณีอ่อนลิงสายก็ดอยสายก็ดอยวิจุเปะมุกคณีติดอ่อนลิงสายรงก็ดอยอันน่าก็ดอยวัยก็ดอยแต่จุเปะดอดเจนเนี่ยเนี่ยต้องเอาคณีกุยดอกนะงั้นขยมวกสันดานบอกขยมจังตั้งแต่ปีตัวกรอชมาคือจองใหญ่ทำมองไอ้ก็ดอยมองกับนังปลาขยมเนี่ยในซาตอนที่ต่อคณีปลาขยมไหมคือมองน่าได้ดอมจริงก็ไปจูนหมาขยมดอกปลุกขยมเชี่ยวมันนึกได้อัดทมดขนองกาดอกดอจิงเกเกื่อนนั่งเนี่ยต่างออกนี่เราไปได้เนี่ยต่างออกนี่ดอวิจัยเนี่ยเนี่ยต่างออกนี่หนึ่งบ้านโชคใจดอมหาศาลคือการอดทนนะให้เนี่ยต่างออกนี่หนึ่งชกคลาดเอาไว้ถึงอ่อนหนึ่งลื่นลุกนี่นั่งอดดับเรจนานะหรือจังสไตล์ไลฟ์สไตล์เรจนานเราไปได้จิงเมาคือจิงเมาอ้อยก็หาให้ความรู้คืออ้อยจุ่มในดังอ้อยเหมือนจังมัดต่างออกนี่อ่อมบ่ร่มจุ่มเปะมกปนากระดอยสายร่มจะเปะมกปนากระดับ
มื่อต่างอ๊อกนี้เราเจ็ดดอกสมาหนึ่งดอกสไลปัญหาหนึ่งขนมสเตอร์อารมณ์บ่อยนะเราเจ็ดดอกเรียนดอกวกหัดดอกดอกดอกขัดนะวกหัดดอกขัดสเตอร์อารมณ์สเตอร์ปัญญาก็เหมือนแม่เนี่ยครับอู้จะเปะมังมังกุ้งวัดจ้อนจะเปะมังมังจะเปะกัดเจ้าเราเลยจะเปะกัดติดให้ปากกายจะเปะกัดจังอันนั้นจังนะมันนึกได้ไม่สนดานจะดังจังโนกุดโอเคนะเปะได้ไม่กุมหังในตอกนี้ในตอกนี้กุมหังในตอกนี้จังอัดเจตุกุมหังไอ้ไรนะอยู่แล้วขย่มเจ้าอย่างนั้นย่อมก็เจ็บคังไหมปวดแต่ขย่มก็เจ็บตุกุมหังบอกขย่มในตอกนี้ก็เคยเนี่ยนะคือปวดแต่ขย่มคังแต่ขย่มก็มีสิ่งใดสกนองการคังบอกขย่มได้บ้านเนี่ยอาจิสดอชาบ่อนเนี่ยจอบขยมกออาเฮาสิกรรมเอานะอัดประกันโตโอดมนาอะไรนั่งวิ่งจังจังสำหรับเรียนบังวักจัดบอกลุนไอ้เตยโยอมบ้อหมัดดมโยมาอวิจะเปะให้กุยดอกคือสมาหนึ่งกะดอกสไลปัญหากรุบเรื่องเนื้อขนมจีบดมวยหนึ่งวัดป้าป้าถึงเวลากินอีกแล้วไม่รู้เขาผัดก็ได้นะพี่เขาผัดหมูอะค่ะอ๋อมองซื้ออะไรก็ซื้อมาอ้นไม่รู้กินอะไรผัดหมูใช่ไหมตีดอนในตอนนี้เคยไงดอนมองสีตีดมหาสีตีดอะโอ้ยบาจโรสีไอ้กระตันสีบานไอ้ไปได้ไปได้ยังแต่ดอนมองดังมองกลางไปได้ยมเลิกไปแต่เรียนี่ยดอนมองดังไงดอนมองดังเลยก็ยังไม่มาสี่บายทีนะโอ้ยเนี่ยแต่ออกนี่ปุ่งประเดี๋ยวเนี่ยแต่ออกนี่แล้วเนี่ยแต่ออกนี่นะวกหัดสเตปัญญาบ่อยเยอะแต่ออกนี้ดำใบเอาเยอะเจ๊ดอสไลปัญหาคือใส่ดมนั่งอ่ะคือสมาร์ทปัญหาบ่อยเยอะจังยังจับประดามมือหมกเวียยังมือหมกเวียนะหมกเวียนั่นนะยังดอมาดองตียังรวมหมกเวียเคยสันนะยังรวมหมกเวียต่อมาเยอะตีนเบียหายกุมีร้อมโมเมาเราหายคือมีไรสกิฮาวอินนะเอ็นจีมวยการดอสไลปัญหาคือยังอินจังยังกดดอกเวียขย้อนขย้อนกดเวียเนี่ยขย้อนยังดอกเวียยังดอกเวียขย้อนเราจะนับปงดอกเนี่ยต่อขึ้นมือขย้อนวิจะแปะหมกก็เนี่ยอมบอฮารมจะแปะหมกก็เนี่ยเปสไนไพรจิตกขย้อนโดยตึกสมุนโจจุนขย้อนขย้อนดอกเมาอันนี้ดอกเวียมาดอกกระบาลเวียนะเนี่ยกวดเวียมาจองเวียมาขย้อนเนี่ยดอกบานเลยขย้อนสวยๆแหละขย้อนนั่งจังไงกวดไว้มาอืมมันทาบ่บ่าเวตันีปนาขยมเชื่อเจ้าถักขยมดอกบานขยมอดมีดอกใบเต้าคลาดอดมีดอกใบเต้าบารมขยมโยกก้นท่อได้ขยมมีดอกนองครุ่นโยแต่ดอกสายกรุบใบกรุบยางนั่งไงอันนั่งจังไงนะปรับครุ่นไอ้วกหัดครุ่นไอ้ขย้อนขยมดอกบานเนี้ยขยมดอกบานสะอาดอ๋ออันนั่งไงให้บ่รมจุดเปะมุกปนากระดอยกูยืนเต้าดอกวีมาดึกขี้ร่มคลังปัญหากระดอยก่อนเนี่ยแต่งอคณิตเราดอกเวียบานดำใบบ่งวักสันดานในกาดอกไซปัญหาบ่งวักสันดานไปโชว์หมกกรบเรืองนะอันนั้นคือหาวทากาวักฮัดขนงกาดอกฮัดสเตปัญญาอัดเอาเยื่อโอ้ยบ่จะแปมแล้วมันแล้วยกใจกัดจ่าหายก็ตกเวียโอ้ยตั้งถุงนะลูกไปทนเนี่ยต้องกัดจ่าเอาหันลิงโหนนั่นในตรงนี้นะคือเต้าตั้งสติปัญญาบางอย่างนั่นแหละดำใบประชมมกครบสถานอภิเษกอ๋อเราไปเดินในต่างอ๋อเขียววกหัดกายชนายดอกขัดครุ่นไอโดยปิดจัดมาดองติงดองติงดองติดคลายจิตดมปิดมาดมทมได้เนี่ยนะก็ปรารถนาเต้ากาอะไรนั่นนะจังเนี่ยต่างอ๋อเขียสะเธอต่างอ๋อเขียนะนี่คือเจี๋ยจมในดังได้ดาสติในต่างอ๋อเขียเนี่ยคลาคือกอดใหญ่ร่วมคือกวาดชิมันดูมันเนี่ยได้เฟื่อให้บ่าวบ้องเจ้าเป็นกระดาษพลองกลายนั่งไอ้คือชีสันดานอ่ะเคราะห์บ่ายยืนได้เยื่อกลัวตายกัดวิจารนะเอาไว้เดี๋ยวมันล้อพี่ยิ้มกายตุ่มหลบครุ่นไอ้รอทั้งไงเฟื่อไอ้ครุ่นไอ้พลักประตูรอทั้งไงกายตุ่มหลบอ่ะเคราะห์มองคลายชีล้อรอทั้งไงดังก้นครุ่นไอ้ออก้นครุ่นไอ้สบายจัดเหมือนครุ่นไอ้ริเรียสบายจัดเลือกไว้ได้เยื่อเมียนตุ๊กใบเยื่อมกเยื่อเหมือนสะอาดกระดาษแต่เยื่อก็มีมอดเจนใหญ่มีพนักสำหรับมือมีกายซ้ำปฏิบัติบริบูยืนก็สะอาดแบบยืนนะเกย์ก็สะอาดแบบเกย์คงชื่อกับบ้านในต่างอ๊อกเนี่ย
ยังกุมควาสำคัญยังสลายมกบอไอ้จุดเธอมกบอนั่งสลายยังไรจะน้ำมาปนากระดอยดาเป็นจุดมกบอขึงสมัยแต่เธอกาเต้อบานนี่กุมเธอสลายลุ่มขึงไปเจอสลายลุ่มบองอ่ะตะลุ่มตะบองตะลุ่มมาตะก็คือกุมจะจำแต่เธออยู่มวยขี้งลุ่มตะบองกุมอ่อยบ้าโอเคนะมองกี่กี่นาทีกันอุ้ยหนึ่งชั่วโมงกว่าโอ้ยเนี่ยต้องเคลียร์แล้วคิมโจ้ปะเดี๋ยนายเนี่ยต้องเคลียร์นะคิมโจ้ปะเดี๋ยนายดาวมังโจ้ปะเดี๋ยนายบายบายเนี่ยต้องเคลียร์ปันนี้นะให้เอาคนสำหรับกาโจ้เมินนะรัชนาก็บะมีนใหญ่ไอ้โคชกองก็อ้อยปะกายปะกันนั่นเนี่ยต้องเคลียร์นะคิมใหญ่รวมเชียร์จะดักปัดบักลุนไอ้เนาะก็ไปจูนไอ้มาต้องเคลียร์จังเต้ชุบชุบปัดปัดกับเต่าเจ้ใหญ่รวมเจ้แต่ใหญ่ไม่ก็ใหญ่จังเต้นะอันนั้นปันนั้นบัตาบัตาใหญ่ล้อก็ใหญ่ล้อแต่ไปชลุกนี่อันใหญ่ล้อเต้ๆอันนั้นจังใหญ่กรอไอ้นั่นปนังให้ปรับหมดคนไอ้ได้แต่ไปได้ชลุกนี่เหมือนยมบังใหญ่ยมหาวยมโอนหาวไอ้เต้ๆใหญ่อันห้องไงห้องเต้โดยสายยังชลุกนี่ไอ้บัดไปอันเต้ๆโอเคอันนั้นจังคือแหละคันบอกยมเกินจังใหญ่ตรองเต้าเมาอันนั้นคือสนน้ำมันนึกมันเนี่ยนะอันนั้นคือทิศปัดบริจนาจังส่งไอ้หมดต่างออกนี้โยบะดงเฮาสิกายภาพบอกคุณไอ้จริงมาถือสัตบอกคุณไอ้จริงมาสางนะขมิ้นมันอนุญาตไอ้ในน้ำมาเมืองนี้มือเท่าเยอะไงยืนเตรากาปีคุณไอ้เอาเครดิตไอ้คุณไอ้อะไรอย่างนั้นยืนเตรากาปีคลุ้นกาปีโกนกาปีเจ้าเยอะกาปีวงตะโกนบ่อยืนโอเคนะจังเป็นนี่เราจะนะก็ส่งจมรีบเรียนแต่ออกคะแนนนะยืนจุบคะแนนเอากากราวเด็ดนะบายบาย